할렐루야, 성령 충만으로 찬양하시면서 다니엘 철야를 준비하시겠습니다. 성령 충만으로, 성령 충만으로, 뜨겁게 뜨겁게, 성령 충만으로, 성령 충만으로, 뜨겁게 뜨겁게, 성령 충만으로, 땅끝까지 전파하리라. 성령 충만으로 걷는 바다 증인이 되리라. 말씀 충만으로, 말씀 충만으로, 새롭게 새롭게, 말씀 충만으로, 말씀 충만으로, 새롭게 새롭게, 말씀 충만으로 뜻대로 살아가리라. 말씀 충만으로 거듭나서 새 사람 되리라. 은사 충만으로, 은사 충만으로, 강하게 강하게, 은사 충만으로, 은사 충만으로, 강하게 강하게, 은사 충만으로 체험어 일어나리. 은사 충만으로 체험어 이 세상이 성령 충만으로, 성령 충만으로, 뜨겁게 뜨겁게, 성령 충만으로, 성령 충만으로, 뜨겁게 뜨겁게, 성령 충만으로 땅끝까지 전파하리라. 성령 충만으로 증인이 되리라. 말씀 충만으로, 말씀 충만으로, 새롭게 새롭게, 말씀 충만으로, 말씀 충만으로, 새롭게 새롭게, 말씀 충만으로 거듭나서 살아가리라. 성벽 치면서 성벽 치면서 주를 찬양합니다.
주의 사랑에 매여 찬양드립니다. 오직 주의 사랑에 매여 내 영 기뻐 노래합니다. 내 영 기뻐 노래합니다. 이 소망의 언덕 기쁨의 땅에서 이 소망의 언덕 기쁨의 땅에 주께 경배 드립니다. 주께 경배 드립니다.
Let's begin today's Daniel Prayer Meeting with the Apostles' Creed. I believe in God the Father Almighty, maker of heaven and earth, and in Jesus Christ, His only Son, our Lord, who was conceived by the Holy Spirit, born of the Virgin Mary, suffered under Pontius Pilate, was crucified, dead, and buried. He ascended into heaven and sitteth on the right hand of God the Father Almighty. From thence He shall come to judge the quick and the dead. I believe in the Holy Spirit, the Holy Christian Church, the communion of the saints, the forgiveness of sins, the resurrection of the body, and the life everlasting. Amen. Let's look back on our lives today and repent. Let's pray to drive away the enemy devil and Satan. Amen. Let's offer up a prayer of thanksgiving. 감사합니다. 연일 아버지 하나님이여 최고조를 기록할 정도로 많은 그런 폭염물이 참으로 우리 성도님들 삶 속에서 얼마나 많이 또 여러 가지 영향을 미치겠나이까. 그럼에도 불구하고 우리 사랑하는 성도님들 아버지 하나님이여 지켜주시고 보호해주시고 인도해주시어서 곳곳에서 믿음으로 승리하게 하시고 아버지 감사와 기쁨의 향이 넘치게 하심에 참으로 감사를 드립니다. 우리가 만민의 양떼가 되어서 아름다운 예루살렘을 소망하며 달려갈 수 있는 놀라운 은혜와 복을 주셨음에 참으로 감사를 드립니다. 이 성결의 복음을 들음으로 아버지 날마다 또 주마다 자기 자신을 발견하여 벗어버릴 수 있는 은혜와 능력 역을 주셨으니 참으로 감사를 드립니다. 그 말씀을 통하여서 변화되게 도와주옵시고 우리가 예루살렘을 날마다 침노에 들어가되 어제보다는 오늘 또는 오늘보다는 또 내일이 더 발전할 수 있는 모습들로 달려나갈 수 있도록 인도해 주심에 감사를 드립니다. 또 귀한 자들의 풍성한 축복을 주시어서 우리가 때를 따라서 하나님의 말씀으로 자기 자신을 발견하게 도와주시고 또 영적 성장을 이루어갈 수 있는 은혜와 복을 주셨사오매 참으로 감사를 드립니다. 영적 성장 프로젝트 성경읽기를 통하여서 우리의 영적인 믿음이 성장할 수 있도록 도와주시고 우리 아버지의 말씀을 따라서 살아갈 수 있는 길로 인도해 주시니 참으로 감사를 드립니다. 이러한 모든 감사의 조건 하나하나를 찾아서 아버지 하나님께 기도한다면 얼마나 많은 감사의 시간이 있어야 되겠는지요. 아버지 하나님 오늘도 성령의 능력과 사랑으로 충만함으로 감동한 가운데 불같은 기도를 드리게 도와주옵시고 마음의 손을 간구하기도를 응답받는 복된 시간이 될 줄 믿고 감사를 드립니다. 하나님 나라와 의를 위해서 기도하는 이 모든 시간들이 참으로 감사와 기쁨의 시간으로 되릴 수 있는 복된 시간이 될 줄 믿고 감사를 드립니다. 홀로 영광받아 주옵소서. 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘.
Let's pray for our country and pray for our economy. And the COVID is prevalent again. Let's pray for God's protection and let's pray that Father God would protect us from all viruses or cold or related symptoms. I come to you, Lord. Please renew me. Please pour out your grace. All my weaknesses that I discovered will be removed by the love of the Lord. The love of the Lord holds on to me. Stop. Please draw me close to you, to the Lord's side. Just as the eagles fly up into the sky, I will stand up, I will rise with my Lord and press on in the love of the Lord. Please open my eyes and let me see you, my Lord. Let me know the love of the Lord. Let me know your love. May the Lord's will be fulfilled in my life. Please renew me by the love of the Lord.
May the Lord's love hold on to me. Please draw me close to you, to your side. Just as eagles fly up into the sky, I will rise with the Lord and keep going by the love of the Lord. By the love of the Lord. The one who longs for God's love. The one who longs for the peace of God. Our Lord, who created your everything, how much He loves you. The one who praises and worships God. The one who imitates our God's goodness. Our Lord, who created your everything, He made your children. With the love, eyes of love, God always looks at you, always watches you. He turns His merciful ear to you, listens to you, and pays attention to you. He shines the bright light into the darkness. He answers your even trivial heart's wishes. May you always look towards the Lord wherever you are, and only look to the Lord alone. God, with the eyes of love, He always looks at you. He turns His merciful ear to you and pay attention to you. Always. He shines a bright light into the darkness. He answers your even small heart's wishes. Wherever you are, you turn your eyes to the Lord and always look towards the Lord. With His eyes of love, He always looks at you. With His merciful ears, He pays attention to you. He shines the bright light into the darkness. He answers even your small heart's wishes. So wherever you are, you look towards the Lord and always look at the Lord alone. Always look at the Lord alone.
We have to ask God to change us. Honestly, we have to become qualified to enter New Jerusalem, and we want to become the flock of the shepherd, a flock of our Shina pastor. Let's call out Lord and pray together for ourselves.놀랍게 이 만민 안에서 목자의 권능을 체험하게 하시고 또 아버지 타기당님의 그 사랑으로 이토록 우리가 행복하게 신앙생활을 할 수 있는 축복을 허락하여 주신 것을 감사를 드립니다. 많은 분들이 지금 이 시간이 우리가 가장 행복하고 충만합니다. 가장 지금 충만하고 가장 우리에게 소망이 넘칩니다. 고백하는 많은 분들이 있나이다. 이토록 놀라운 은혜와 복을 주시는 우리 아버지 하나님의 그 사랑을 무엇으로 감사할 수가 있겠으며 그 사랑에 무엇으로 보답할 수가 있겠는지요. 우리 아버지 앞에 드릴 수 있는 것이 내 마음의 향이라면 참으로 아름다운 향으로 걷고 지난 그리고 아버지 하나님이요 우리 아버지께서 너무나도 기뻐하시는 선한 향으로 아버지 하나님이요 변함이 없는 아름다운 향으로 온전히 드려지기를 원하옵나이다. 이 사랑의 마음을 온전히 드릴 수 있도록 온전히 이끌어 가시는 귀한 아버지를 사랑하는 타계장님의 귀한 말씀이 있었고 아버지는 진실히 행하시는 그 모습 하나하나 내가 누릴 권이 있고 쉴 권이 있다 할지라도 그 권이라 할지라도 양떼를 위해서라면 아낌없이 내어놓으시고 또 양떼를 위해서 많은 것들을 희생하시면서 드린다 할지라도 그것을 희생이라 생각하지 아니하고 당연한 길이라 생각하며 믿음으로 달려가시는 그 모습을 하나하나를 뵐 때에 얼마나 은혜와 되고 얼마나 믿음이 되고 얼마나 감동이 되는지요. 이러한 사랑과 은혜를 베풀어 주시고 축복 가운데 주신 사랑의 아버지 하나님의 은혜에 감사하여 더 마음을 다하고 정성과 뜻을 다하여 기쁨과 감사함으로 나아갈 수 있는 우리 아버지 하나님이여 복된 삶이 되어지도록 도와주시고 함께해 주시기를 원하옵나이다. 아버님 진정으로 감사와 아버님 진정으로 우리 마음 안에 아버님 기쁨의 향이 넘쳐나게 도와주옵소서. 우리가 이 세단에 만나서 우리 아버지 하나님의 사랑으로 영혼의 문제를 해결받고 그리고 아버님 치료받았을 때 그 기쁨과 감격을 잊지 않게 도와주옵소서. 소망이 없는 이 영혼에게 소망을 주시었고 그리고 아버지 하나님이여 갈등과 여러 시험과 연단 속에도 살 수밖에 없는 그런 영혼을 아버님 참으로 복된 길로 인도해 주셔서 복된 길을 오직 믿음으로 달려가게 하심에 참으로 감사를 드립니다. 이 만민 안에서 내가 이렇게 축복을 받았고 이렇게 행복한데 아버님 내가 더 무엇을 아버님이여 요구하며 무엇을 더 바라리요 하는 우리 아버님 권사님의 그 고백을 돌아보았나이다. 우리 목자를 만나서 그리고 아버님이여 귀한 자들을 만나서 이제 아버님 당회장님의 귀한 그 가르침을 통하여서 내가 변화되어지니 하나님께서 이토록 놀랍게 축복을 주셨고 아버지 사업대의 복을 주셨으며 이토록 아버지 하나님이여 건강의 복을 주셨고 그리고 아버지 하나님 자녀들 또한도 풍성한 복을 받아서 아버지 아무 염려 근심할 것이 없이 평안한 가정이 되었고 행복한 가정이 되었다고 아버지 하나님이여 저녁 식사를 하시면서 고백하시는 그 권사님의 그 고백을 들어보았나이다. 이 모든 것 하나하나가 누구로 인한 것입니까? 바로 내가 잘해서 내가 잘나서 내가 열심히 해서 아버지 하나님이여 받은 복이 아니라 바로 이 아버지 하나님이여 성결의 복음이 얼마나 진실한 복음이요 또 아버지 하나님이여 지난 아버지 하나님이여 그 목자님의 삶이 어떤 삶이셨고 그 삶을 본받아 믿음을 행해 나가시는 아버지 당회장님의 삶이 오직 아버지 하나님의 영광만을 위한 삶이요 어쩌든지 영혼들을 위한 그런 삶으로 그 영혼들을 책임주시는 그 사랑가단계 우리가 아버지 하나님 받는 축복이요 은혜인 줄 믿습니다. 이러한 사랑과 은혜를 감사하여 더 마음으로 변화를 입게 도와주옵소서. 중심의 감사가 넘쳐나게 도와주옵소서. 이 세상을 살아가는 동안에 험한 길도 있고 때로는 내가 원치 않은 길을 갈 때도 있나이다. 그렇다고 해서 우리가 감사를 잃어버려야 되겠나이까? 그렇다고 해서 그 은혜를 잊어버려야 되겠나이까? 내가 잠시 받는 연단이 있다고 하여서 내 마음에 조금 힘든다고 하여서 그리고 주변에 핍박이 있다고 하여서 어찌 그것을 어렵다고 힘들다 할 수가 있겠습니까? 오히려 기뻐하고 감사할 수 있는 것은 우리가 이로 인하여서 아름다운 예루살렘
하나님을 더 당당히 침례에 들어가며 아브라함 믿음의 선진들이 받았던 그 고난을 우리가 받는 다음에는 어찌 예루살렘에 가는 길이 녹록다 할 수가 있겠나 할까. 그러나 지금은 성령 시대요, 또 아브라함 너무나도 많은 것을 우리 아브라함이여 사랑하는 아브라함이여 목자님이 감당해 주셨고 사랑하는 당회장님께서 우리를 위해 기도해 주시며 그 아브라함의 사랑 가운데 우리가 아브라함이여 채워야 될 공의와 그런 아브라함이 여러 가지 일들을 채워주셔서 우리가 아브라함 믿음을 조금만 내보여도 그리고 아브라함이여 우리 아버지 앞에 감사를 조금만 하는 것 같다 할지라도 너무나도 많은 축복으로 응답으로 우리가 변화되어지고 아브라함이여 아무리 크고 중한 병들이라 할지라도 어떤 이들은 남에서 어떤 이들은 내절 중에서 어떤 이들은 아버지나님이요 또 그 여러 사고리나여서 아버지나님이요 고통 중에 있는 그런 영혼이라 할지라도 아버지는 그토록 치료받고 강건한 삶을 살아가는 제단입니다. 어찌 이러한 놀라운 사랑만을 우리가 값없이 받았다 할 수가 있겠나이까. 그냥 받은 것이 아니라 그토록 아버지님 믿음으로 이루어오실 믿음과 사랑으로 아버지님 모든 공의를 채워오실 아버지나님이요 목사님의 삶이 있었기 때문에 그리고 아버지님이요 지금의 이 길을 믿음으로 아버지를 감당해 가시는 사랑하는 당회장님이 계시기 까닭에 우리가 갈 수가 있나이다. 우리 아버지 하나님 도와주옵소서. 이 길을 감히 있어서 오직 마음을 다하고 정성과 뜻을 다하여 기쁨과 감사함으로 달려가게 도와주옵시되 오직 아버지의 사랑함으로 이루어 나가게 도와주옵시기를 원하옵나이다. 아버지 하나님께서 베풀어 주신 그 은혜에 감사하여 더 감사하여 그 마음을 키워나가게 도와주옵시고 그 감사의 향이 더 짙어지게 도와주옵소서. 그 감사의 향이 더 커지게 도와주옵소서. 그래서 아버지님 이런 사랑의 마음으로 한마음도 떼어서 아버지 하나님 나라와 영광을 위해 더 뜨겁게 달려가게 도와주옵시기를 원하옵나이다. 이 사단에 베풀어주신 이 놀라운 사랑과 축복과 그 은혜를 무엇으로 다 감사할 수가 있겠는지요. 아버지 하나님이요 참으로 전무한 역사로 역대급으로 아버지께서 이 사단을 역사해 가시는데 수련에만 그렇게 역사하겠나이까. 아브라함 앞으로 이 만민이 이루어갈 모든 역사들도 하루하루를 기록의 갱신을 이루어갈 것이나이다. 역대급으로 아브라함이 역사에 가실 것이나이다. 이런 모든 것들 하나하나가 아브라함이 과거는 과거인 것이고 오늘도 더 새롭게 아버지는 더 크고 놀랍게 우리 아버지는 영광 받으실 것이고 이 자단을 통하여 펼쳐가신 아버지의 영광이 너무나도 크고 놀랍게 나타날 것입니다. 그래서 이전의 영광이 아브라함이요 이 전에 나중 영광이 이전 영광보다 크리라 말씀하신 만군의 여호와의 말씀이 이 세단에서 아름답게 펼쳐지게 도와주옵소서. 우리 예수님께서도 말씀하셨습니다. 나를 믿는다는 나의 하는 일을 저도 할 것이요 또한 이보다 큰 곳도 아니니 이는 내가 아버지께로 감이니라고 말씀하셨습니다. 우리 아버지 주님께서 아버지 하나님이요 십자가의 고난을 아버지 하나님이요 당하시고 아버지 죽으시고 아버지 장사되는 뒤 아버지 열 만에 아버지 하나님이요 부활하셨나 나이다. 그리고 아버지 영광에 아버지 하나님 보좌 우편에 앉으셨나이다. 그 주님께서 제자들에게 말씀하신 나보다 큰 일을 하라 그들 말씀들이 아버지 하나님의 베드로를 통하여서 사도 바울을 통하여서 놀랍게 이루어졌나이다. 그 아버지 제자들을 통하여 전 세계에 복음이 증거되었나이다. 사랑하는 목자님께 행하신 놀라운 권능 너무나도 놀랍고 엄청나서 아버지님 가히 보고도 믿을 수 없고 아버지 하나님이여 참으로 아버지 가히 보면서 참으로 입을 벌릴 수밖에 없는 그런 권능이었나이다. 아버지 하나님이여 그 권능을 우리 아버지 하나님이여 우리 사랑하는 당회장님께서는 더 아시며 더 크고 놀랍게 이제 아버지 하나님 목사님께서 우리 아버지 하나님의 품에 안기셨고 새 예루살렘에 이르셨사오니 사랑하는 당회장님을 통해 나타난 놀라운 권능의 역사가 경청 동리할 역사로 많은 이들이 그 앞에 나타난 그 역사를 보며 전능하신 아버지 하나님을 인정할 수밖에 없고 아버지 하나님이 살아계신 그 역사 들 아버지 하나님이여 내가 친히 보았노라고 이구동성으로 거망하며 하나님 앞에 영광을 올 수밖에 없는 놀라운 일들로 놀라운 축복의 역사들로 함께 해주시기를 원하옵나이다. 우리는 보았나이다. 올해만도 펼쳐지는 1월 연사 집회를 통하여 보았나이다. 1월보다는 3월이 더 놀랍게 역사해 주셨나이다. 3월이 이토록 놀랍게 역사하신 아버지 역사가 얼마나 감사였나이까. 그런데 올해는 어떠였나이까. 참으로 아버지 하나님이여 더 크고 놀랍게 아버지 간증을 인도하는 저
역시도 너무나 놀랄 수밖에 없고 참으로 아버지 하나님이여 이런 것까지도 아버지께서 역사하실 수밖에 없나. 아버지 하나님이여 그 아버님의 심장이 아버님이 당장 멈춘다 할지라도 아무 이상이 없는 그런 분이 우리 당회장님께서 아버지 하나님이여 단에서 시공을 초월하여 이 서울에서 아버님 이곳에서 기도를 해주셨는데 아버지 하나님이여 지구 반대편에 있는 그 목사님이 아버지 신학교 학장님이 그 심장의 문제가 해결되어지고 댕기열로 인하여서 참으로 아버지 하나님이여 고열과 여러 고통 가운데 아버지 하나님이 너무나 고통스럽게 있었고 아버지 하나님이여 또 비행기로 탈 수 없고 신학교 강의도 제대로 할 수 없었던 그런 분이 바로 아버지 하나님이여 당회 하나님의 시공을 초월한 기도를 통하여 즉시로 아버지 하나님이여 회복되어지고 치료되어져서 훗날에는 6시간 반 동안을 아버지 하나님이여 참으로 강의할 수 있는 그런 은혜를 입었나이다. 이런 놀라운 권능이 어디가 있나이까. 아버지 그 간증을 전해들은 또 미국에 또 아버지 하나님이여 참으로 신학교 총장님은 날씨가 연세가 80이십니다 그럼에도 불구하고 그 아버지 위장에 있었던 큰 문제 아버지 하나님 먹어도 소화가 되지 않으니 여러 식이요법이나 약물요법을 사용한다 할지라도 참으로 아버지는 너무나도 어렵고 고통 중에 있었던 그런 박사님이셨나이다. 목사님이셨나이다. 신학교의 총장이셨습니다. 그런 아버지 또 우리 마르틴 목사님의 그 간증을 듣고 나도 우리 이수진 목사님께 기도를 받을 수 있겠느냐 했을 때 아버지 하나님이여 청중이 그리고 겸비한 마음으로 우리 아버지 하나님이여 또 당회 하나님의 기도를 요청해서 당회 하나님께서 또 아버지 하나님이여 단에서 이곳 서울에서 기도를 해주시니 그 즉시로 우리 또 아버지 하나님이여 총장님도 아버지 하나님이여 온전히 문제 없이 온전히 치료받아서 강건한 삶을 살아갔다고 있다는 이런 아버지 고백을 들어보나이다. 어디서 이런 권능의 역사를 볼 수가 있나이까. 어디서 이렇게 확실한 역사를 볼 수가 있나이까. 아버지 하나님이요 참으로 우리 아버지 권사님의 그 아버지 고백처럼 우리 아버지님이요 74대 된 우리 아버지 권사님의 고백처럼 내가 어떤 문제가 있어도 문제가 되지 않는 것은 내가 당회장님께 나가서 당회장님 내가 이런 문제가 있어요. 내가 이렇게 아파요. 내가 이렇게 아버지님이 여러 가지 아버지는 해결받을 문제가 있어요. 고백만 드리고 또 아버지님이 품어주시고 기도하시면 그 문제가 해결되니 아무런 염려 근심이 없이 걱정이 없이 너무나 행복하고 너무나 기쁘다고 고백하는 그런 우리 아버지님 권사님의 그 아버지의 고백을 어제도 아버지님이요 저 심방을 하면서 들어보았나이다. 어제도 듣고 오늘도 우리 권사님들의 그 간증들을 들어보면서 이토록 우리의 재단을 놀랍게 역사하시고 아버지 당회장님의 권능을 통하여서 영혼들의 문제를 해결해 주시고 복된 열린 내주시는 우리 아버지 하나님 사랑에 감사하는 믿음의 기도를 드릴 수밖에 없었나이다. 이런 놀라운 은혜와 축복을 주심에 참으로 감사합니다. 그런데 이토록 많은 것을 주셨고 많은 은혜를 베풀어 주셨구만 우리는 늘 받기만 오기를 원하고 아버님이여 또 받기를 원하고 또 주시기를 원하는 그런 마음은 아닌지 어찌 우리는 늘 받기만 하였나이까. 내가 우리 아버지 하나님 앞에 또 아버지 하나님이여 목자님께 또 당회장님 받은 사랑이 있다면 내가 그것을 어찌하든 보답해드리기 위한 그런 모습으로 아버지 하나님이여 충성하며 더 마음을 이루어 가야 되지 않겠는지요. 아버지 하나님께서 전념 바라고 원하시는 것은 아버지 이 땅의 인간 경작을 통하여서 아버지 하나님이여 참으로 세루사람의 열매가 아버지 하나님이여 오늘이 나오기를 아버지 하나님이여 기뻐하시고 기다리고 계시는데 그 기대하시는 기대하심에 우리가 아버지 부응해 드려야 되겠나이다. 목자님께서 그토록 세루사람의 많은 열매를 드리기 위해서 그토록 많은 것으로 심으셨고 믿음으로 이끌어오셨고의 재단을 아버지 하나님께서 친히 역사에 가시는 그 재단으로 그리고 아버지 새로 사람을 채우는 그런 아버지의 귀한 사명에는 재단을 이끌어오셨고 그 귀한 사명을 우리 아버지 하나님의 당회장님께 위임하시고 우리 당회장님은 그 모든 것들을 믿음으로 이루어가시오니 우리는 이 안에서 오직 아버지의 신뢰와 사랑으로서 형통하게 믿음으로 나가게 도와주옵시기를 원하옵나이다. 여호와를 신뢰하라 그러면 큰 것을 할까 선지자들 신뢰하리라 신뢰하라 그러면 형통하리라 말씀하셨사오니 우리는 아버지 하나님을 온전히 믿고 신뢰하며 아버지 하나님 말씀대로 모든 것들이 이루어짐을 믿나이다. 아버지 하나님 하옵나니 귀한 여자를 통하여 이루시고자 하는 아버지 하나님의 섭리였던 개척 때부터 말씀하셨고 그 아버지 개척 때부터 말씀하신 그 모든 말씀들이 오늘도 아버지 이루어지고 또 앞으로도 온전히 이루어져 한치 오차도 없이 이루어가실 우리 아버지의 역사들 오직 믿음으로 기도합니다.
감사하며 사랑으로 이루어 사랑의 아버지 하나님 앞에만 영광을 돌려만 나아갈 수 있도록 우리 아버지 하나님 도와주옵시고 함께해 주시기를 원하나이다. 이 세대에 우리가 있어 아버지 하나님이여 귀한 말씀을 듣고 아버지 하나님이여 함께 찬양하며 함께 기도하며 우리 아버지 하나님 앞에 올릴 수 있는 그런 마음의 향으로 드릴 수 있는 그런 은혜를 주심에 참으로 감사를 드립니다. 이 어찌 얼마나 영광스러운 일이고 복된 일이겠느냐. 이 아버지 귀한 사명들을 성령의 능력으로 감당하며 아름답게 이루어 사랑의 아버지 하나님 앞에만 영광 돌리게 도와주옵시고 우리에게 베풀어 주신 놀라운 은혜와 사랑을 잊지 아니하고 그 사랑을 감사하여 기쁨으로만 나아가게 도와주옵시기를 원하나이다. 아버지 하나님이여 어떤 문제가 할지라도 아버지 하나님이여 어떤 상황이 할지라도 우리의 기도를 들으시고 응답하시며 또 아버지 하나님이여 이 다니엘 차라 때에 또 마무리하시는 아버님 마무리 기도를 통하여 응답하시고 축복하시며 또 아버지 하나님이여 각종 예배를 통하여 한제 기도를 해주실 때에 그 기도를 통하여 응답해 주시고 문제해 주시고 축복해 주시는 사랑의 아버지 하나님 앞에 참으로 감사하여 모두 기쁨 가운데 찾아나갈 수 있는 우리 모든 성도님들이 될 수 있도록 도와주옵시고 함께해 주시기를 원하나이다. 또 아버지 하나님이여 하늘에게도 지혜와 영체를 더하시고 성령의 능력으로만 축복해 주시고 요셉과 같은 성실함과 또 아버지 하나님이여 또 오직 아버지 선과 신뢰와 사랑을 아름답게 이루어서 모든 인들을 능력됨으로 잘 감당하며 아버지 하나님 기뻐하신 이들을 아름답게 이루어 나가게 도와주옵시고 무엇을 하든지 아버지는 죽게 하듯하고 사람에게 다하지 않게 도와주옵시고 아버지는 누가 보든 보지 않도록 생명을 낳은 충성과 사랑으로서 달려가게 도와주옵시고 우리 아버지 주실 상급을 바라보며 더 힘수고해서 믿음으로만 달려가게 도와주옵시고 사랑 가운데 이루어 나아가기를 원하나이다. 아버지 배서 베풀어 주신 그 아버님의 사랑을 아버지 하나님이여 늘 감사하여 무엇이든지 우리 주신 은혜로 내가 아버지 할 수 있는 것은 하겠다고 아버지 하나님 내가 어려운 것은 하지 않겠다 하시는 것이 아니라 아버지 하나님이여 넉넉한 그렇지 못한 것이든 오직 믿음으로 바라보고 믿음으로 기도하며 이루어 나갈 수 있게 도와주옵시되 우리 아버지 여호수아 갈렙이 믿음으로 고백하고 믿음으로 했던 것처럼 어떤 상황 속에서도 항상 아버지 하나님께서 도와주시고 아버지 하나님이여 귀한 자단을 아버지 하나님이여 지키시고 보아줄 것을 믿고 바라보며 모든 일들은 교회에 이르든 개인에 이르든 아버지 하나님이여 또 사명에 감당하는 일이든 모든 일들이 이름에 있어서 오직 믿음으로만 아버지 하나님이여 고백하고 믿음으로만 행해 나가게 도와주옵시기를 원하옵나이다. 오직 믿음으로 고백해 나갈 때 아버지에게 되는 그 믿음의 고백을 기뻐하시고 사람의 마음으로 믿어 의에 이르고 아버지 입실로 시인하여 구원이 된다고 말씀하셨사오니 어떠한 경우에도 입술에는 항상 선만 있게 도와주옵소서. 아버지 하나님의 사랑만이 나오게 도와주옵소서. 아버지 하나님 그리고 모든 이들을 아버지 도울 수 있는 그런 아버지 하나님의 단문만 나올 수 있는 입술이 되게 도와주옵시고 어떠한 상황 속에도 아버지 하나님을 전복적으로 의하여 오직 믿음으로만 행해 나가게 도와주옵시되 어떠한 일에도 내 생각과 내 의를 동원하지 않게 도와주옵시고 우리 아버지 하나님 세워주시는 당회장님과 한마음 되어지며 또 우리가 맹과의로 순종하여 이루어 나가게 도와주옵시고 시기를 원하나이다. 어떤 일을 할지라도 종의 눈에는 보이지 않는 것들처럼 아버지 하나님이여 깨우쳐지지 않는 그런 분야 할지라도 한마디 말씀으로 인하여서 많은 것들이 깨우쳐지며 떨어질 때가 얼마나 많이 있는지요. 그러한 아버지 것들을 아버지 찾아나가게 도와주옵시고 내 믿음의 분량 속에서 아무리 최선을 다한들 어찌 아버지 하나님이여 그 아버지 하나님이여 마음에 아버지의 시원함을 드릴 수가 있겠는지요. 그러니 어쩌든지 그것들을 공부하며 사랑 가운데 이루게 도와주셔서 아버지 하나님 바라시고 원하시는 대로 이루어나가게 도와주옵시고 이 사단을 향한 아버지 하나님의 섭리와 뜻들 또 교회를 향한 아버지 하나님의 섭리와 뜻들 그리고 아버지 하나님이요 또 전 세계에 이 성결의 복음을 전하게 되며 아버지 뜻을 이루어 가시는 귀한 아버지 하나님이요 당회장님의 그 사역 안에 하늘은 나무 열매들로 풍성임의 조직에 넘어가지 없어도 이 사단의 아버지 수많은 영혼들이 우리 아버지 하나님이요 일꾼들이 그리고 영혼들이 아버지 하나님이요 회의족들이 장로님들이 이런 믿음으로 곧곧이 서서 하나님 나라를 아름답게 이루어 나갈 쓰는 그런 모습들이 되어지게 도와주시고 오직 아버지라는 기뻐하시는 들조차 오직 아버지 충성하되 오직 아버지라는 기뻐하시는 충성 아버지는 죽도록 충성하라 그리하면 내가 내게 생명의 면류관을 주리라 말씀하셨사오는데 아버지라님이여 생명의 면류관으로 우리는 만족할 것이 아니라 아버지라님 우리의 면류관을 그 면류관을 당당히 우리 아버지라님 앞에 받을 수 있는 그런 모습으로 힘쓰고 해서 믿음으로 달려가게 도와주옵시기를 원하나이다. 현실을 바라보지 않게 도와주옵시고 오직 전능하신 아버지
하나님의 말씀을 기준 삼고 나가게 도와주옵시되 우리를 아버지 강하고 담대함으로 이끌어 가시는 견 아버지 당회장님과 한 마음 된 뜻으로서 믿음으로 아버지 하나님이여 민족 공화와 세계 성결을 이루며 이 사단을 향한 아버지 하나님의 성령과 뜻들을 온전히 이루어 갈 수 있도록 주님 도와주옵시고 역사해 주시기를 사랑의 아버지 하나님 앞에 간절히 기도드리며 간구를 드리옵나이다. 아버지 하나님이여 감사를 드리옵나이다. 이 모든 감사의 조건들 하나를 우리가 생각할 때 얼마나 감사합니까? 아버지님이여 나 같은 사람 아버지님이여 아무 아버지 죽으러는 보잘 것 없고 아버지님이여 많은 것에 능력이 부족할 수밖에 없으며 아버지님이여 참으로 많은 그런 문화 속에서 아버지 자신이 없는 모습일 수밖에 없사오나 전능하신 아버지님을 의지하여 믿음으로 나아갈 때 우리 아버지께서 은혜 주시고 또 아버지를 순종할 수 있는 그런 마음으로 마음껏 아버지님의 영광을 위해 달려가게 도와주옵소서. 온전히 하나님의 섭녀들이 이루어가는 재단에서 넉넉히 귀한 사명들을 아버지 감당하여 세율사렙의 빛난 영광 중에 아버지를 이룰 수 있도록 도와주옵시고 이 땅에서 우리 아버지께서 주시는 이 모든 아버지님이여 축복의 아버지 또 사명들과 모든 일들이 하늘의 상급과 영광을 우리 가운데 온전히 임할 수 있는 그런 축복으로 함께해 주시기를 사랑의 아버지님 앞에 간절히 기도드리며 간구를 드리옵나이다. 오늘 또 주님의 크고 놀라운 사랑으로 우리 영혼들 한 사람 한 사람을 붙들어 주시고 간절히 기도하며 간절히 간구하는 모든 것들을 응답해 주셔서 사랑의 아버지 하나님 앞에 영광 돌릴 수 있도록 주님 도와주옵시고 역사에 주옵소서. 아버지 하나님 감사를 드립니다. 홀로 영광 받아 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 찬송가 213장 부르시겠습니다. Let's sing together 213. 'Where I to the fountain go, in my heart the waves are cleaning, whiter than the driven snow. Doubts and fears are borne along on the current's ceaseless flow. Sorrow changes into song when I to the fountain go. I'm believing and receiving while I to the fountain go. In my heart the waves are cleansing, whiter than the driven snow. Ease and wealth become as dross, worthless, earth's the delight and show. All my boast is in the cross when I to the fountain go. I'm believing and receiving while I to the fountain go. In my heart the waves are cleansing, whiter than the driven snow. Selfishness is lost in love, love for him whose love you know. All my treasure is above when I to the fountain go. I'm believing and receiving while I to the fountain go. In my heart the waves are cleansing, whiter than the driven snow. 힘 number 219. Arms of faith and be closer drawn to thee. Draw me nearer, nearer, bless the Lord. To the cross where thou hast died. Draw me nearer, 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 bless the Lord. To thy precious bleeding side. Consecrate me now to thy service, Lord, by the power of grace divine. Let my soul look up with a steadfast hope, and my will be lost in thine. Draw me nearer, nearer, bless the Lord, to the cross where thou hast died. Draw me nearer, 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 bless the Lord, to thy precious blooding side. Oh, the pure delight of a single hour that before thy throne I spend, when I kneel in prayer and with thee, my God, I commune as friend with friend. Draw me nearer, nearer, bless the Lord, to the cross where thou hast died. Draw me nearer, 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 bless the Lord, to
to thy precious bleeding side. There are depths of love that I cannot know till I cross the narrow sea. There are heights of joy that I may not reach till I rest in peace with thee. Draw me nearer, nearer, blessed Lord, to the cross where thou hast died. Draw me nearer, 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 blessed Lord, to thy precious bleeding side. Hymn number 427. He abides, hallelujah, he abides with me. I'm rejoicing night and day as I walk the narrow way, for the Comforter abides with me. Once my heart was full of sin, once I had no peace within, till I heard how Jesus died upon the tree. Then I fell down at his feet, and there came a peace so sweet, now the Comforter abides with me. He abides, hallelujah, he abides with me. I am rejoicing night and day as I walk the narrow way, for the Comforter abides with me. He is with me everywhere, and he knows my every care. I'm as happy as a bird and just as free. For the Spirit is control, Jesus satisfies my soul, since the Comforter abides with me. He abides. Hallelujah, he abides with me. I'm rejoicing night and day as I walk the narrow way, for the Comforter abides with me. There's no thirsting for the things of the world. They've taken wings. Long ago I gave them up, and instantly. All my night was turned to day. All my burdens rolled away. Now the Comforter abides with me. He abides. Hallelujah, he abides with me. I'm rejoicing night and day as I walk the narrow way, for the Comforter abides with me. He abides. Hallelujah, he abides with me. I'm rejoicing night and day as I walk the narrow way, for the Comforter abides with me. Amen. Let's pray for the fullness of the Spirit and to receive the strength and power from God. Yeah.
그 삶을 우리도 아버지 하나님이여 하나하나 아버지 하나님의 삶에 적용하여 이루어가기를 원하나이다. 기도면 기도, 찬양이면 찬양, 아버지 하나님의 말씀은 내 안에 그런 내세 하나하나가 우리가 아버지 하나님 깊어지는 걸로 모습이고 사랑의 모습 우리가 성령의 충만함 가운데 이루어가지기를 그런 아버지 사랑을 하게 내 모습을 하나 우리 마음에 또 어디면 내 삶에 적용을 하며 사역에 적용을 이루며 우리가 아버지 하나님의 뜻에 아버지 하나님이 오주신 나가심 이루신 것 같이 우리들도 그 아버지 하나님이 여성이라는 말씀 아래 우리가 내 말을 순정하는 믿음으로 나갈 때 어찌 아버지 하나님께서 돌아내는 내가 복을 주시나냐 축복해 주시지 않겠는지요. 성경에 내가 그냥으로만 축복해 주시고 감동한 가운데로 그닥 이루어 우리 우리 아버지 하나님 앞에만 영광을 주로 만나가기에 영광과 우리 아버지 하나님 주여 아버지여 도와주옵시고 영체 주시기를 원하노이다. 우리 우리 아버지 하나님이 얼마나 사랑하시면 아버지의 성결한 자라도 아버지의 주관해 주시오. 아버지의 등부름을 아버지의 원하여서 아버지의 천국이 삼겨주도 삼겨 팔도 삼겨주도 아버지와 우리 등것을 시원한 아버지의 등부름하여 아버지의 땅나자는 그런 시원한 땅을 불러주었고 하루도 아버지의 성령의 충만한 은혜기로 아버지의 이루어가시는 사랑하는 아버지에게 쉬우니 우리가 그런 놀라운 은혜와 축복을 입었나이다. 이 모든 사랑과를 함으로 감사하여 마음을 나고 성사가 날면을 너와 전혀나가게 도와주옵시고 사랑의 아버지의 등가로운 마음으로 우리가 바라는 건강한 영광을 그동안 나아가게 도와주옵시네. 성령의 주만한 건강으로 우리 아버지를 만큼 주시고 인도하여 주시므로 사랑의 아버지를 만큼 영광을 그동안 나아가기에 부족한 걸로 우리 아버지를 주여 아버지여 도와주옵시고 영체 주시기를 원하여 그리하여 성령의 능력과 사랑으로 가지고 가정한 가운데 이루어 아버지를 마심을 전하 그만한 답기도 나아가게 도와주옵시고 영체 주시기를 원하여 어떤 일을 이루지 오늘 우리가 바라는 떨어져까지 이루 가운데 성령의 능력으로 아버지를 비웃으시더라도 그림으로만 살려나가게 도와주옵시고 모든 요소와 관련처럼 그림으로만 살려나가게 도와주옵시고 나니 예리 아버지를 비우지가 하나님 왕비에 우리가 그냥 기종하여 성령의 하나님 이여 아버지의 능력으로 우리 아버지를 이루어가며 유관신에 충만했던 것처럼 그 아버지의 성령의 충만함으로 하나님 이루어 나가게 도와주옵시기를 원하나이다. 모든 아버지의 사명과 아버지의 능력 때문에 알감 나가야 아버지의 영광을 위해 여기에 다녀가게 도와주옵시고 하우에게 바르고 영성과 충만한 나라 하나님이여 말씀을 전하시게 도와주옵시고 모든 일을 이루어내 지혜를 지식을 의지하는 하지 않게 도와주옵시고 우리 아버지의 성신을 성령의 역사를 위하여 나가게 도와줘 아버지여 내 학생하시는 아버지님이 행하는 아버지의 천사여 아버지님이 음성을 듣고 그 은혜를 따라 들어갈 신자로 도와주옵시고 우리 아버지님이여 저기 아버지의 모든 일들을 이루기 아버지님이 보냄을 받아 도당의 하나님의 보냄을 받아 아버지의 하나님의 뜻을 받들어 우리를 이루어갈 때 아버지님이여 아버지님이여 또한 아버지님이여 하나를 통하여서 모든 일들을 열어드리고 우리 아버지의 나라를 막 이루어 나갈 때 우리 아버지님 도와주옵시고 역사 주시기를 원하나이다. 이름을 우리 아버지의 나라의 사람 남기는 자로 우리 아버지님이여 아버지의 구원받는 자로 도우라고 보낸 천사들의 보냄을 아버지의 도움을 늘 받고 아버지 그 안에 성령의 충만함과 감동함을 이루고 우리 아버지님의 기뻐하심을 따라 그 믿음으로 만나져가게 도와주옵시고 사랑 가운데 이루어 사랑의 아버지만큼만 우리 영광을 그 만나가기에 영광을 따로 아버지 하나님이여 도와주옵시고 아버지 하나님이여 세례시기를 원하여 우리도 마음을 다하여 우리 당의 하나님이 아버지 하나님 앞에 아버지 하나님이여 감동의 기도의 양을 올려 우리도 그런 기도의 양을 올려드리도록 도와줘 우리도 그런 찬양의 양을 올려드리게 도와줘 우리도 그런 감사의 양을 올려드리게 도와주옵시고 우리도 아버지 하나님 그런 순종의 양을 올려드리게 도와주옵시기를 원하나이다. 그래서 아버지 하나님께서 우리 아버지 하나님이여 당신의 사랑과 함께 축복해줄 우리도 아버지 하나님 그런 사랑에 아버지 하나님이여 그런 아버지 하나님이여 힘이 되어지도록 도와주옵시고 역사해 주시기를 원합니다. 아버지 하나님이여 내 뜻과 내 아버지 하나님을 구하는 모습이 아니라 우리가 아버지 나라와 영광을 두하게 믿음과 사랑과 충성으로 드려져서 우리 아버지 영광을 위해 더욱더 믿음으로만 다져나갈 수 있는 그런 여부와 복으로 성장의 능력으로 우리 아버지를 함께
주시고 도와주셔서 주를 원하나이다. 할 수 있는 것이 많으냐. 이는 나에게는 지 못하여는 나의 아버지 하나님의 연주소를 넘어야 내 앞에 솔직히 고백하며 그 안에 나의 믿음 없음을 도와주셔서 고백했던 아버지 하나님이요 아비처럼 내 능력이 안되고 내 믿음이 안될 때 우리 아버지 성령의 능력을 주고 그 아버지 성령의 도우심을 받게 도와주시고 또 아버지 성령의 능력을 따라 부신 아버지의 말씀으로 아버지의 주가 되어주는 그 말씀 예배 완전한 예배 또 아버지 각종 예배를 통해 주께를 향한 말씀을 통하여서 내 아버지의 자신이 발견이 되어주게 도와주고 천금이 되어줘서 또 아버지의 하나하나 소원하시는 높은 이름으로 이루고 나가게 도와주고 싶네 사랑의 아버지에게 말씀을 달아 또 믿음 가운데 이루고 나가게 도와주고 싶어 사랑 가운데 오늘 이루어 전능하신 아버지 하나님의 그들다라도 믿음 가운데 이루어갈 수 있도록 아버지 하나님이여 도와주어 주가 역사해 주시기를 원하나이다 할렐루야 할렐루야 아버지 하늘에 계신 아버지 하나님이여 우리의 기도를 들으소서 우리 아버지의 마음의 향을 받은 우리가 우리가 아버지의 영광을 두어 이름으로 아버지의 성막을 우리 이름으로 살려가라 이 모든 것을 사랑 통하여 우리가 아버지의 뜻을 받은 우리의 성경에 이루어갈 수 있는 그런 여러분 성경에 충만한 것 건강함으로 우리 아버지여 함께 주시고 도와야 주님을 사랑해 아버지의 성경으로 아들의 이름을 드리며 광고를 드리옵나니 건강하신 아버지 하나님을 기하는 그런 믿음이 아버지 하나님이여 요수와 군대가 요수와의 군대 같은 믿음으로 모두가 한마음한 내게 넘어줘 건강하신 아버지 하나님을 주여 생으로만 함께
위하여 주옵소서. 아버지 할 수 있습니다. 무엇을 할 수 있습니다. 네가 나가게 나와 주옵시를 원하나이다. 내가 말을 들을 수 있어 할 수 있음도 아니야. 그동안에 우리 아버지의 명분이 아니하고 그리고 아버지여 내 아버지여 우리 인도당하는 시원하는 잠을 지내다가시라. 우리 아버지의 강의를 경과해 그녀들의 확실한 잔자가 우찌 열매를 내어 내가 수용 한계 내 능력은 한계가 있었고 아버지여 나의 아버지의 믿음은 한계 아버지여 한계를 주정하지 아니하며 고등 이름으로 나갈 수 있게 도와주시고 선정하신 우리 아버지의 끝이야 가는 그런 믿음의 삶으로 우리 아버지의 영광을 사져가게 도와주옵시고 사랑의 아버지의 마심을 따라 도와줍니다. 귀로 나가게 도와주옵시고 너 남은 때로는 아버지여 모든 일들이 이루어 나가야 하셔서 아버지 육신의 생각을 통한 힘들 일도 아버지의 믿음으로 바라보면 오직 성공할 일이여 그를 통하여 오히려 영적인 믿음으로 성장하며 아버지의 학생의 문제를 풀지 않으며지 아버지 실력이 향상이 되겠나이까. 아버지라니 그 문제를 풀어 그 문제를 성공해 줄게 실력이 향상되어지고 너 능력자가 되어지고 아버지라니여 많은 사람을 인정받으시는 그런 사람 영적인 문제들이 있을 때 그 문제들을 아버지 진리 대응하여 또 성결의 복음에 대응하여 아버지 우리 목사님의 마음과 당일하기 맥만 우리 주님의 마음은 어떨지를 생각하여 그 문제 안에서 아버지여 그 대입 안에서 모든 문제를 풀어나가게 도와주옵시고 성령의 능하는 영으로 모든 일들이 이루어나가게 도와주옵시기를 원하여 아버지여 그래서 사명을 감당하면서도 아버지여 성령의 능력으로 우리가 아버지여 진리 안에 대입하여 우리 아버지의 마음이 어떠한지 그 마음 안에서 모든 답을 내려나가게 도와주옵시고 아무리 내가 육으로 보기에 좋다 할지라도 그것이 좋은 생각이라 할지라도 아버지라며 더 깊게 보시고 넓게 보시며 성도들의 마음을 아버지 살피시고 또 다른 모든 것들을 아버지라며 바라보시는 걸 아버지라며 하나님의 마음에 그 목자님의 마음에 그 아버지라며 그 마음을 아버지를 사랑하는 아버지를 가족이 채우게 도와주시고 모든 일들이 이루어 나가면서도 그래서 아버지 내 뜻대로 아버지 내 얼굴에 아니하게 도 생각이 많다 아니하게 도와주옵시고 아버지여 죽고 아버지 안에서 오늘 죽고 더 올렸네 그 안에서 아버지 내가 함께 도와주옵시고 우리 아버지 진리 안에서 우리 신임하니 그리고 아버지여 당연하니 그 의정을 따라서 아버지의 뜻을 알게 깨우쳐도 하여나 아버지의 아버지 뜻이 어떠니 그 뜻들이 어떠한 것인지를 깨우쳐도 그 믿음 안에서 우리 성령의 능력으로 충만함을 입고 감당함을 입고 나아갈수록 우리 아버지 도와주옵시고 역사의 눈치기를 원하나이다 그와 같이 놀라운 은혜와 죽은 걸 사랑으로 인하여 그와 같이 우리 아버지를 내게 마신다라 소민은까지 이루어 나가게 도와주옵기를 원하나이다 이토록 아버지의 영광스러운 재단에서 우리 아버지를 미워 사랑하는 아버지를 위해 성경을 아버지를 위해 사랑하며 그 사역을 아버지를 위해 본받으며 그 사역 안에 함께할 수 있는 놀라운 은혜 복음을 위해서 우리 일본은 아버지를 위해 여들을 감사하며 아버지의 영광을 얻게 되어 내가 열구나 내가 참을 뿐이야 그리고 다고 해서 내가 우리 종사를 살아간다여 좋은 아버지의 영광 준다는 것을 그저 기낭용으로 운용으로 그리고 아버지의 처럼 선으로 사랑을 이루는 것이 아니라 참석에서 아버지며 항상 그 모습을 아버지며 우리 아버지며 그 진리를 내봐요 말씀하신 선을 내봐요 내 자신을 바라보게 도와주옵시오 그 안에서 나를 빛으로 나가게 도와주옵시오 성령에 우리 아버지에게 빠지고 바라시는 어려움을 저는 조자로 처음 이름으로 바로 음악에 이루어 나가기에 부족함으로 우리 아버지라니 도와주옵시고 역사해 주시기를 사랑의 아버지 앞에 하늘에 광고를 드리옵나이다 아버지여 그러오니 아버지라니 어떤 죄든지 아버지라니 나를 죽게 도와주고 언제든 나를 견디게 도와주옵시고 성령님만이 내 안에 사정하시며 내 주의하시며 인도하여 주옵소서 성령님만의 진리 안에 사랑을 하나되어서 아버지라는 죄를 이루어 나가게 도와주옵시고 어제든 아버지라니 진리 안에 성령이 떨어진 죄로 하나되어서 아버지라니며 아버지 나라를 성령하게 아버지 이루어드리는 내 아버지라며 자그라마 힘을 아버지라며 더할 수 있게 도와주옵시고 우리가 아버지 순종하며 내가 나가는 그런 모습에게도 아버지 성령의 역사만을 길들이 보여주게 도와주옵시고 응답이 되어주게 도와주옵시고 아버지라며 역사가 된 일이 아름답게 이루어지도록 주님 도와주옵시고 역사야 주옵기를 사랑의 아버지 앞에 잠으로 가운데에게를 드리며 강물을 드리옵나이다 아버지여 이 모든 역사와 이 모든 축복이 우리 안에 구하게 하시고 사랑 가운데 이루어 사랑의 아버지 앞에만 오지 영광을 그놈만 나아갈 수 있도록 주리 도와주옵시고 아버지라님 역사해 주시며 축복해 주시고 아버지라님 함께 주시고 인도하여 주심으로 사랑의 아버지라님 앞에만 오지 영광을 그놈만 나아갈 수 있는 그런 은혜도 아버지라님 이어 함께 주시고 인도하여 주시기를 바라다이다 아버지라님 성령의 능력으로 성령의 도우심으로 우리 아버지 눈을 어렵나 기도와 나아가게 도와주옵시되
하나님을 우리여 바라리요 믿음의 길을 자매자매와 장녀로 오실 우리여 바라리요 자리의 그 길을 하나님이여 당연하기 위해서 당연 더 많은 영혼들이 더 많은 영혼들이 더 좋은 천국에 더 깊은 하나님이여 영광 천국에 들어가리니 기자가 참견하는 그 모습 안에 오직 사랑을 하여서 하나님 나라와 영광을 더 뜨겁게 달려가게 도와주옵시고 사랑 가운데 모든 이루어 우리가 바라는 만평하여 영광만을 그도 만나가기에 부족하는 도로 주님 도와주옵시고 역사해 주시기를 원하나이다. 그래서 이제는 하나님의 내 모습이 작다 자녀게 내 믿음이 여리다 자녀게 도와주옵시고 성령의 능력으로 하나님이여 우리의 지도자가 되시는 당회장님과 한마음만 듣게 도와주옵시고 그 마음 안에 우리가 바라는 순종과 사랑으로 사나를 이루어 하나님 나라를 아름답게 이루어 나가게 도와주옵시고 아버지의 다니엘처럼 하나님이 영광스럽게 또 담대하게 믿음으로 어느 곳에 나간다 할지라도 그런 사랑으로 지혜로서 함께해 주시기를 원하나이다. 주여 또 나발을 타위시 아버지의 플랜을 전도라 이런 모든 일들이 이루어 나갈 때 강하고 담대하게 아버지의 위지가 믿음으로 나가듯이 이를 오직 믿음으로만 나아가게 도와주옵시기를 원하나이다. 하나님의 섭리를 이루겠습니다. 믿음으로 달려갔던 믿음의 선진들이 하늘에 그렇게 이르던 것처럼 우리 옥가를 얻었다는 도로 우리 향해 강호 담대도로 오직 성령의 등받아서 감동함으로 우리 아버지의 뜻을 이루게 도와주시되 사랑이 아버지에게 빠심을 따라 그 믿음 가운데 이루어 나가게 도와주옵시고 오직 우리 아버지의 영광을 그 믿음으로만 거기 달려가도록 주님 도와주옵시고 역사하여 주옵기를 사랑이 아버지의 앞에 상으로 가늘히 이루드리며 강물을 이루어가니 주님 주시는 우리와 능력 안에서 성령의 도우심과 인도 하신 가운데 아름답게 이루어 오직 우리 아버지와 배마의 영광을 그저 만나가기에 조금 더 부족하면 바로 아버지여 도와주옵시고 역사해 주시기를 원하옵나이다. 우리가 아버지님 이렇게 마지막 때를 살아감에 있어서 아버지님이여 정확하게 이 성결의 기준을 알려주시는 귀한 말씀이 있사옵고 또 아버지님이여 날마다 기도해 주시는 그 기도를 통하여서 우리의 영혼이 어떠한 모습으로 그리고 어떠한 목표를 가지고 아버지 달려가야 될지를 밝히 제시해 주시는 성령 충만한 재단에서 우리가 아버지님이요 믿음 생활하게 하시니 참으로 감사를 드립니다. 그 우선은 마치지 않게 도와주옵시고 우리 안에 아버지님이 새기게 도와주옵시고 이러한 모든 것들이 우리 안에 능력이 되어서 아버지님이요 당회장님만 이 길을 가시는 것이 아니라 우리도 그 뒤를 따라 아름답게 아버지 열매로 나올 수 있도록 우리 아버지님께도 축복해 주시고 함께해 주시기를 원하옵나이다. 우리 만민을 통하여 우리 모두를 통하여 우리 아버지의 영광 받아주시고 하나님의 섭리와 뜻들 온전히 이루어갈 수 있는 우리 모든 일꾼들이 되도록 도와주시고 역사에 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 아버지 주님의 마음이 있는 곳에 찬양하시겠습니다. Let's sing together. 아버지 주님의 I want to have my heart where the Father's and the Lord's heart is. When Father and the Lord shed tears, I want to shed tears as well. To the souls that the Father and the Lord is looking, I hope my eyes turn to the souls as well. In the dark land where the Father and the Lord is crying, I want to turn my steps to that place. I want to figure out the Father's heart. May all my will be the Father's will. May I understand the Father's heart with all my heart. May all my life be the Lord's life. Until the Lord comes back, I want to go this way. I want to pass through the narrow gate and walk down the narrow way. Carrying my own cross. Carrying my own cross.
At the end of this road, at the end of this journey, I will see my Lord. My Lord of glory will welcome me. Until the Lord comes back, I will rise and keep running. When the glory of the Lord covers the whole earth, I will arise and sing. The Lord whom I long for, He is the Savior of all the earth. The Lord whom I long for, He is the King of glory. Until the Lord comes back, I will rise and keep running. When the glory of the Lord covers the whole earth, I will arise and sing. The Lord whom I long for, He is the Savior of all the earth. The Lord whom I long for, He is the King of glory. Amen. After we sing this song together, we will pray for our beloved senior pastor. Mommy, praise number 131. The power, unceasing power, it's limitless power. The Father's great power, power to awaken the nations. Power, power, it's great power. Power, power, it's unending power. Power, power, it's great power. Power, it's the Father's power. Such great power, it's unending power. The Lord's power, it's so great. Great power is limitless. Power to awaken the nations. Power, power, great power. Power, it's unending power. The Father's power. Power, it's great power. Power, the Father's power. Amen. Let's call out Lord and pray together.
마지막 때 아버지 하나님께서는 온 세상을 품으시고 온 인류를 품어 어쩌면 구원으로 생명으로 이끌까 하시는 그 사랑의 마음, 그 마음이 제 마음에 담겨지게 하여 주옵소서. 우리 인생들을 사랑하셔서 죄 가운데 사망으로 멸망으로 갈 수 없을 때, 그러나 사랑하는 예수님을 이 땅에 보내주신 바 되었고 인간 경작에서 구세주 되신 주님을 아버지 우리를 위해 희생하시며 십자가의 그 모든 고통과 고난을 다 당하게 하시며 죄인 된 우리의 모습과 같이 그렇게 죄의 짐을 지시고 십자가에 죽게 하시기까지 우리 인류를 사랑하여 주셨습니다. 아버지, 그래서 지금도 죄악 가운데 있는 많은 인생들이란다 할지라도 저들은 아버지 악하니 사망으로 멸망으로 갈 수밖에 없다 하심이 아니라 어찌하든 구원과 생명으로 이끌길 원하시는 그 아버지의 마음, 그 마음이 저희 마음 안에 담겨지며 그 마음으로 더 커지게 하여 주옵소서. 우리 성도들을 보실 때에도 어찌하면 성결케 할까, 어찌하면 잃어버린 아버지 형상을 찾으며 아버지의 사랑 가운데 이 좁은 길을 가게 할까, 좁다 할지라도 힘들고 어렵게 가는 것이 아니라 행복하고 기쁘게 이 길을 가게 할까, 그래서 아름다운 천국 백성으로 많이 많이 이끌기를 원하시는 아버지의 그 마음을 우리 성도들에게 전달하는 전달자가 되기를 원하옵나니, 이젠 저희 모든 사역이 아버지의 그 마음을 대변하는 자요 아버지의 뜻을 전하는 그런 입술이 되게 하여 주옵소서. 주여, 이제는 제가 제 뜻대로나 제 원대로나 이만큼 내가 할 수 있는 만큼만 하는 것이 아닙니다. 아버지의 마음으로, 아버지의 뜻하심으로 아버지 저희 마음 안에 채워서 그 말씀하시는 바 또한 아버지의 그 품으신 뜻들을 온전히 전하게 하여 주옵소서. 그렇게 외치는 자가 되게 하여 주옵소서. 그렇게 아버지의 뜻을 전하는 아버지 제가 되게 하여 주옵소서. 주여, 그런 파수꾼이 되게 하여 주옵소서. 안타까우신 아버지의 마음을 또한 우리를 위해 품으시고 기도하시는 아버지의 그 주님의 사랑을 전달할 수 있게 하시되 그것은 가르치는 말로만이 아닙니다. 제 마음이 그런 마음이 닮아가고 되어질 때에 그 말씀의 권세가 또한 그 안의 향이 아버지의 향으로 주님의 향으로 전달되는 것이 옵나니, 아버지여, 저의 마음이 아버지의 사랑으로 인생을 향하신 마음, 만민을 향하신 만민의 형태를 향하신 아버지의 마음, 구원받은 영혼들을 위하여 기도하시고 충부하시는 주님의 사랑으로 영혼들을 품어갈 수 있게 하여 주옵소서. 때로는 낙심하고 넘어지고 쓰러진 자라 할지라도 포기하지 않으시고 할 수 있다 충부하시고 응원하시는 성령님의 그 마음으로 저의 마음 안에 품어줄 수 있도록 아버지여, 마음이 더 깊은 사랑으로만 이루어가게 하여 주옵소서. 작은 마음이 아니라 이 정도면 되었다는 마음이 아니라 깊고 넓고 아버지 한이 없고 끝이 없으신 그 마음을 온전히 닮아갈 때에 그 권세가 또한 아버지 그 권능이 더 커짐이며 아버지의 살아계심을 마음껏 전할 수 있사오니 저의 마음이 그 사랑으로만 채워갈 수 있게 하여 주옵소서. 사랑은 곧 아버지 하나님이시옵나니 제 마음의 사랑을 채워나가는 만큼 아버지의 속성을 닮은 것이요 아버지와 하나 되는 것이요 그 안에서 크신 권능이 말씀의 권세가 온전히 드러남이옵나니 그런 사랑으로 온전히 맺혀지는 제가 되게 하여 주옵소서. 아버지, 아무리 악한 자를 본다 할지라도 악하다 하지 아니할 것이며 아무리 이해되지 않는 자 불순종하며 자기를 주장하는 자란다 할지라도 싫다 하지 아니할 것이며 아버지, 그런 이들을 더 안타까이 여기며 자기 의를 주장한다 할지라도 아버지, 그들에게 또한 아버지 기다려줄 수 있는 이러한 포근하고 아름다운 사랑, 그러할 때에 그들을 변화되는 것이 없나니, 주여, 이러한 큰 마음 넓은 마음을 담게 하여 주옵소서. 욥과 욥의 친구 엘리후를 볼 때에 자기 의로 자기는 옳다합니다, 내가 가진 진리로 하나님에 대하여서도 하나님의 뜻에 대해서도 가르칩니다, 그렇게 자기 의를 주장하는 사람은 눈이 가리고 귀가 가린 것처럼 아버지 상대는 틀리고 나는 옳다 말합니다. 하지만 그런 이들을 만나고 대한다 할지라도 답답한 것이 아니라 불편한 것이 아니라 싫은 것이 아니라 이렇게 자기 의를 주장하는 사람들이 있지, 이렇게 웃기 강해를 제가 전한 것처럼 이러한 사람들 또한도 다 이해하고 품어갈 것이며 기다려줄 것이며 또 따뜻하게 설명할 것이며 또 어떨 때는 또 참아주며 바라본 바 되어질 때에 변화되고 깨어질 수 있는 것이 없나니, 이렇게 모두를 이해하는 자요 품어가는 자가 되게 없어서 그저 가르치려고 하고 그저 고치려고 하고 상대를 내가 바꿔야겠다라고 하는 의로움이 아니라 그런 사람이라 할지라도 기다려주고 참아주고 바라봐준 바 될 수 있는 이러한 마음이, 오래 참음의 모습과 마음이 모든 사람을 긍휼히 여기고 진정 사랑으로 평안함으로 바라봐줄 수 있는 이런 따뜻한 온유한 눈과 마음과 생각이 온전히 채워질 때에 그런 의로운 사람도 변화되는 것이요 변화시킬 수 있는 것이 없나니, 그런 따뜻한 제가 되게 하여
주옵소서. 때로 어떤 일에는 사망에 이르는 죄악 가운데 거하며 세상 가운데 거하며 또 교회 나올 때는 그렇지 않은 것처럼 이렇게 두 마음을 품고 세상과 교회와 양대를 걸치며 살아가는 이들도 있습니다. 그런 이들은 이 말씀을 들을 때 얼마나 찔림이 되는지요. 그래서 등 뒤에 숨기도 합니다. 하지만 그들을 볼 때도 아니 왜 죄악 가운데 거하여서 그렇게 부끄러워하느냐라고 지적하거나 또 저렇게 숨으니 나도 모르겠다 포기하는 것이 아니라 그런 사람다 할지라도 또 사랑으로 기도해 주며 때로는 알아도 모르는 척 아버지 기도해 줄 수 있는 이러한 목자의 심장을 마음을 오래 참음을 또한 기다려주는 마음을 탐길 원합니다. 그런 사랑 안에 죄악 가운데 범죄한 이들도 품어지는 것이요 범죄한 이들도 떠나지 아니하는 것이 없나니 이런 마음을 온전히 닮아가게 하여 주옵소서. 아버지 이 재단의 그 만민의 역사를 볼 때 사망 이르는 죄악 가운데 코하였어도 목자님께 편지를 쓸 때는 사랑합니다 이렇게 고백하는 이들 아버지 어찌하면 죄악 가운데서 또한 벗어지고 그들이 죄악을 알기에 그런데 벌어지지 않기에 안타까워 목자님께 도움을 청하였던 것들을 느끼고 알 수 있지 않던지요. 그러니 목자님께서는 그들을 싫다하지 않으시고 위하여 중보하시고 끝까지 품어주시며 회개한다면 기뻐하시고 새로운 삶의 소망을 주시며 또 회개한 영혼들이 다시 낙심하지 않고 세상을 짝하고 범죄하지 않도록 더 사랑으로 바라봐 주셨고 손잡아 주셨고 터치해 주신 그런 사랑을 저희 마음 안에도 닮아갈 수 있게 하여 주옵소서. 모든 성도들과 모든 이들의 그들의 형편과 믿음이 다 다르나 모두를 마음 안에 두게 하시며 때로는 더딘 이들도 또 어떤 이들은 빠르게 달려가는 이들은 응원해줘서 힘줄 것이요 더디다 한다 할지라도 더디다 말할 것이 아니라 아버지 할 수 있다 응원해주며 조금의 변화도 기뻐해 줄 수 있는 이런 큰 마음 어미의 마음 아비의 마음 부모의 마음을 갖게 하여 주옵소서. 그럴 때 아버지 부족한 자도 일어날 것이며 할 수 없는 자도 다시 힘을 얻는 것이 없나니 이러한 크신 사랑 아버지의 사랑 주님의 사랑 아버지 목자의 사랑을 저희 마음 안에 담아 많은 이들을 변화시켜 갈 수 있는 큰 그릇 되게 하여 주옵시고 그런 사랑 안에 풍성한 열매들을 맺히게 하여 주옵소서. 또한 아버지 하나님께서는 온 인류를 바라보시며 구원과 생명으로 선으로 진리를 쫓는 이들뿐 아니라 지금도 사망으로 멸망으로 당하는 이들 하늘을 향하여 손가락질하며 하나님이 없다 하는 인생들까지라도 어쩌면 저들을 구원케 할까 하는 아버지의 사랑이십니다. 그러하니 이 크신 권능으로 세상에 선포하기를 원하시는 그 마음을 제 마음에 담기를 원합니다. 아버지 빛으로 하나님은 이 세상을 만드셨습니다. 인간 경작의 구원의 섭리를 계획하실 때에는 어찌하면 주님의 보혈로 많은 영혼을 구원할까 하시는 그 뜻과 계획과 섭리하심이 계셨습니다. 죄로 가능한 마지막 때에는 많은 영혼들이 사망으로 멸망으로 갈 것을 아셨기에 귀한 재단을 세우셨고 목자님을 통하여 크신 권능을 드러내고 나타내게 하시고 또한 그 권능으로 많은 영혼들을 깨워가는 이런 아버지 해외 성회를 이루게 하셨고 우리가 어떻게 세상을 변화시킬 수 있는지를 포기하셨고 그렇게 꿈꿀 수 있도록 역사하여 주셨고 지금도 우리에게 그렇게 기대하고 계시옵나니 아버지의 그 마음이 저희 마음 안에 가득 담기게 하여 주옵소서. 그러나 그 책임이 무거움이 아니라 행복과 기쁨이게 하여 주옵시고 온전히 이루어 드리리라는 소망으로 저희 마음 안에 가득 채워지게 하여 주옵소서. 아버지 엘리야 선지자는 아버지 이스라엘 백성들이 사망으로 멸망으로 가며 우상을 섬길 때에 그 마음의 안타까움이 너무나 컸습니다. 우상을 섬기는 아버지 그들을 볼 때에 바알 또한 아세라를 섬기며 하나님에서 떠나는 그 백성들을 볼 때에 어찌하면 저들에게 참신 하나님을 보일까 하는 그 간절한 마음으로 이제 아버지 또한 그런 영적 전쟁을 체험하였습니다. 그 아버지 마음이 뜨겁고 그 마음이 하나님에 대한 신뢰와 사랑 또한 영혼들에 대한 사랑이 있으니 불의 응답으로 우상을 무너뜨리며 백성들을 하나님께로 인도하였습니다. 아버지요 저의 마음에 이러한 마음이 되게 없어서 인생들을 향하여 세상을 향하여서도 저의 마음이 불분듯한 영적인 사랑으로 가득하게 하여 주옵소서. 세상을 보니 어린아이 초등학생들도 이래 이제는 이런 성적 문제들이 범죄함이 있다고 합니다. 아버지 어찌하겠는지요. 세상이 너무나 심히 악으로 물들어가고 있습니다. 이기적입니다. 사랑을 찾아볼 수 없습니다. 불의 불법 가운데 살아갑니다. 교회들을 한다 할지라도 참 하나님의 뜻을 가르치기보다는 그저 윤리 도덕을 말하며 또한 세상을 평가하며 아버지 판단 정죄도 참으로 많이 하면서도 구원받을 수 있다
그냥 예수님을 믿으면 구원받는다 이렇게 말합니다. 어찌하리요 어찌하리요, 이런 세상을 깨워야 하며 이러한 교회들을 깨워야 하며 많은 크리스천들을 참 알곡으로 이끌어가야 하는데, 주여 저의 마음 안에 주어진 사명들이 더 뜨겁게 다가오게 하시고 이 사명을 감당하기 위한 아버지의 그 사랑, 주님의 마음, 성령님의 마음으로 불붙듯 하여서 이제는 크신 권능을 나타내미 아버지 영광을 드러내미 조금 더 부담과 어려움이 아니라 넉넉히 이루어드리겠노라고 더 힘차게 기도하며 뜨겁게 이 사명을 감당하겠노라고 하보다 달려가는 제가 되게 하여 주옵소서. 저의 마음 안에 아버지의 사랑이 주님의 사랑이 가득함이며 진정 영혼들을 위해 생명다해 나가는 이 헌신이 가득하게 하여 주옵소서. 아버지, 우리 사랑하는 만민의 형제들이 세상 착하지 아니하고 아름다운 천국 소망하며 달려가야겠습니다. 초등학생들도 우리 학생들도 세상 바라보면 아니 되겠습니다. 세상에 얼마나 좋아 보이고 궁금한 것들이 많이 있는지요, 즐거워 보이는 것들이 얼마나 많이 있는지요, 또한 궁금한 것들로 인하여 이성의 궁금함도 있을 것이며 세상에 또한 친구들로 인하여서 썩어지고 어떤 유괴 것들로 마음을 빼앗길 수도 있는 것이며 친구를 좋아할 때입니다. 그래서 그로 인해 영향을 많이 받기도 합니다. 또 즐거운 오락도 있고 재미난 것들도 많이 있습니다. 또 세상에 많은 사람들을 보니 서로 자기를 드러내고 자랑함으로 인하여서 그 안에 내가 내 부모가 주지 못한 것들로 인하여 비교하고 낙심하는 학생들도 있습니다. 그러니 아버지 가정 안의 사랑을 느끼지 못하고 또 세상에 썩어지고 헛된 것들의 마음을 뺏기는 그런 아동 학생들도 있습니다. 하지만 그 마음에 주님의 사랑이 천국 소망이 가득하게 하여 주옵소서. 주여, 우리 아동들이 학생들이 우리 젊은이들이 내가 만난 하나님이 되게 하여 주옵소서. 우리 마음의 모든 성도들이 가족으로 인하여 부모로 인하여 신앙생활하는 것이 아니라 내가 살아계신 하나님을 만나리라, 내 아버지가 되리라 라는 마음으로 하나님을 간절히 찾게 하여 주옵소서. 나를 사랑하는 자들이 나의 사랑을 입으며 나를 간절히 찾는 자가 만난다 하셨습니다. 하나님은 우리에게 만나 주시겠다 하셨는데 찾지 아니하니 부르지 아니하니 만날 수 없습니다. 이 재단 하나님의 살아계심을 이렇게 많이 보여줬습니다. 그러니 권능이 없다 말하는 자가 없고 또한 하나님은 아니 계신다 할 수 없습니다. 그러나 머리로 아는 것과 내 마음 중심으로 믿는 것이 다리 없나니 우리 아동들, 학생들, 젊은이들, 우리 성도들이 참으로 하나님을 믿고 내 아버지 하나님 또한 내세가 있고 천국과 지옥이 분명히 있으며 천국에서는 영원토록 죽지 아니하고 살아가야 하고 이 땅의 인간경쟁을 받아가며 내가 얼마큼 변화되었고 주를 위해 충성하느냐에 따라서 하늘의 그 상급과 영광이 달라지며 영원토록 그것은 바뀌지 아니하니 이 땅의 내 삶을 무엇을 위해 가치 있는 삶으로 살아야 하는가, 무엇이 참으로 복되고 무엇이 참으로 귀한가, 이와 같은 것들을 스스로 분별하고 결정할 수 있게 하여 주옵소서. 누구 때문에가 아닙니다. 이젠 스스로 옳고 그름을 알 수 있고 분별할 수 있습니다. 청년들이라 한다면 내가 무엇이 가장 가치 있는 삶인지 알 수 있습니다. 세상에 지식 있고 부 있고 권세 있고 아버지 세상 사람들은 어떠합니까? 오늘을 즐기고 재미있게 살면 됩니다. 내 유익대로 내 즐거움대로 회사에서 번 돈이 있으면 내가 한 달 동안 또 열심히 내 취미 생활하고 또 내가 갖고자 얻고자 하는 것 갖고 누리면 되고 또 그 안에서 갖지 못하면 또 비교하여서 낙담하고 낙심하여도 그것이 죄와 악인지도 알지 못합니다. 그런 인생들 세상 사람처럼 살아서 되겠는지요? 하지만 우리의 삶과 우리의 날들을 아버지 영광을 위해 살아간다면 혹여 이 땅에서 내가 더 많은 유괴 것들로 즐기고 누리지 못하였다 한다 할지라도 참된 행복과 기쁨이 내 마음에 내 삶에 가득할 것이며 그리할 때 세상에서 먹고 마시고 즐기는 그런 친구들보다도 더 행복한 삶을 살고 있음을 우리 젊은이들이 스스로 분별하고 알게 하여 주옵소서. 내가 인생을 또한 취하고 먹고 마시며 즐기지 못하였으니 세상 친구들은 자기를 드러내고 자랑하며 더 좋은 것을 갖고자 하는데 나는 그리하지 아니하니 불행하다 할 것입니까? 아닙니다. 하늘의 온갖 중에 다 쌓아놨는데 어디가 받는 영혼들을 위한 기도요, 하나님 나라를 위한 기도만으로 오직 그 삶을 오직 드리시며 감사함으로 아버지 드리시는 이 모습 하나하나는 아버지님께도 기억해 주시고 우리 사랑하는 당회장님이 하나님 앞에 믿음으로 기도하고 강범 모든 기도를 응답해 주시고 만민의 양떼들을 우리 아버지 하나님 앞에 위탁하옵고 아버지 부탁드리는 모든 기도를 들어주시어서 아름다운 열매와 축복들로 임하게 하사 오직 아버지 하나님 앞에만 영광 돌려드릴 수 있도록 도와주시고 함께해 주시기를 사랑의 아버지 하나님 앞에 간절히 기도드리며 간구를 드리옵나이다. 우리 당회장님의 사역을 통하여서 큰 영광 받아주시고 민족공화 세계선교 그리고 아버지 많은 영혼들을 세례세름으로 이끌어내리시는 귀한 사명 대성전의 건축의 사명을 온전히 감당하실 수 있는 사랑하는 당회장님 되시도록 역사에 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 아멘. 주 여호와는 광대하시도다. 찬양하시겠습니다.
Lord God is great. In the holy city of God, I will praise Him. The Lord gave us victory. He drove away all the enemy. Bow down before Him. Let all people exalt His great name. And give thanks for the great things He has done, our Lord's faithful love. He is on all the earth and above the heavens. His name is everlasting. Only His name is everlasting. Let us all exalt His great name. And give thanks for the great works that He did for us. O Lord's faithful love. Only His name is everlasting. Let me praise number 103. He has given us new life to spread the word. Let's rise up and let's proclaim to the world that's waiting. The gospel of holiness must be proclaimed. 만민 rise up and proclaim the grace of salvation. We serve a living God, the Father is alive. Shout it out, proclaim it, the word of life and of power. Let us proclaim the grace given to us all. Mommy, rise up and proclaim the grace of salvation. The Lord of love has given true life to us. Let's rise up and shout it out, the shepherd's great power. The gospel of holiness must be proclaimed. Shout it out, proclaim it, the word of life and of power. We serve a living God. The Father is alive. Shout it out, proclaim it, the word of life and of power. Let us proclaim the grace given to us all. Amen. The screen comes up and you remember people receiving answers and testifying, and they look so happy, and each one of them has gained a new life, and also the person on the wheelchair is her, they must be so happy. The fact that we have the God's power and whatever problem we may have. Well, and one of the church members said, whatever problem we may have, we have no worries and concerns. We just come before senior pastor and tell her what kind of problem we have, and then
and then our problems can be resolved, and problems are resolved that way, and we live such a happy Christian life. She's 74 years of age, but she's so young, so happy, and this is the kind of joy that Father God has given to Ma-min. And shouldn't we just share? We have to share this joy to all people. We have to pray for the world evangelization. Pray for branch associated churches. 무릎을 꿇길 원합니다. 주님이 우리의 구세주이심을 인생들이 알아서 이제 주님으로 인하여 구원과 생명으로 이끌길 원합니다. 세계 곳곳에 얼마나 많은 우상들이 있고 또 각종 또한 많은 종교들이 있는지요. 하지만 하나님만이 참신이시오. 예수가 우리의 구세주이심을 인생들이 알아 구원으로 생명으로 나올 수 있도록 역사하여 주옵소서. 목자님께서 2000년대에 있었던 해외 선교를 통하여서 무수한 영혼들이 구원으로 생명으로 이루었고 특별히 이방 종교들 또한 타 종교를 믿는 이들이 구원으로 생명으로 나왔습니다. 아버지 그들의 종교를 또한 아버지 초월하여서 이와 같이 주님으로 인하여 주의 이름으로 인하여 치료받고 응답받고 문자계를 받았고 또 TV를 통하여서도 치료의 놀라운 역사로 하나님을 만나며 개종하는 역사가 있었습니다. 주여 이와 같이 무수한 영혼들을 구원으로 생명으로 이루는 놀라운 성령의 불같은 역사가 다시 한번 이 땅에 임하게 하여 주옵소서. 바로 이 재단을 통해 나타내신 아버지 하나님의 크신 영광이 온 세상에 가득한 이와 같은 세계 선교 가 더 활발히 이루어질 수 있게 하여 주옵시고 아버지가 계획하시니 모든 일들이 아름답게 이루어지게 하여 주옵소서. 지금도 세계 곳곳에서 이 성결의 복음을 전하는 많은 만민의 지역교회와 선교사님들을 위해 세임 주옵시고 성령의 은혜와 능력 속에 강하고 담대히 복음을 증거하게 하시며 그 복음을 증거하시고 뒷받침하는 능력과 권능의 역사들이 무수히 나타나게 하여 주옵소서. 하나님은 치료하는 여호와시라 우리가 말로만 가르치는 것이 아니라 그 치료의 광선으로 항상 나타나는 많은 간증의 역사가 있을 때에 믿음 없는 이들이 믿음을 가질 수 있으며 이방인이라 할지라도 그들의 생각을 깨뜨려 아버지의 마음을 활짝 열어 참 믿음을 가질 수 있사오니 이런 성령의 놀라운 역사가 해외 모든 선교지마다 또한 선교사님과 일꾼들에게 더 크게 드러나므로 교회들이 부흥하게 하여 주옵시고 많은 영혼을 구원으로 생명으로 인도할 수 있게 하여 주옵소서. 몰도바 만민교회 우리 따바람 노 목사님은 이렇게 또 노방전도를 하며 교계의 집회가 있을 때에 이 성결의 복음을 십자가의 도를 담대히 선포한 것을 볼 수 있습니다. 또한 아버지 우리 그 선교사님은 이제 우리가 아버지 인본주의가 아니라 하나님께서 원하시는 신본주의로 올바른 신앙생활을 해야 한다라고 이렇게 바로 기뻐하시는 기본적인 신앙생활이 어떠한 것인가를 경계하며 담대히 말하는 것을 봅니다. 세계 곳곳에서 아버지 복음을 전하며 하나님의 큰 뜻을 전하는 모든 교회와 선교사님들을 위해 크신 권능으로 보장하시며 아버지 영광이 마음껏 드러나게 하시고 또한 전하 우리 모든 부교육자님들이 이제 손수건으로 집회를 이루어 나갈 때에 아버지 해외 곳곳에서도 놀라운 치료의 강성들로 마음껏 이루게 하옵소서. 집회를 이루는 곳마다 많은 무수한 영혼들이 모이게 하여 주옵소서. 모인 영혼들이 이 말씀으로 인하여 마음을 열게 하시고 또한 따르는 그 놀라운 권능 앞에 하나님만이 예수만이 우리의 구세주이심을 고백하며 구원으로 생명 으로 이르게 하여 주옵시며 또한 그 소문의 소문이 더 많은 영혼들에게 전해져서 회개하며 돌이켜 나올 수 있는 놀라운 역사가 있게 하여 주옵소서. 또한 이 성결의 복음을 하나님의 뜻을 전하는 바 아버지 문서 선교와 방송 선교를 통하여서 또한 녹화되어 있고 녹음되어 있는 이 말씀을 통하여서 많은 사람들이 구원으로 생명으로 하나님의 뜻 가운데 이룰 수 있도록 역사하여 주시고 지금도 손수건을 통하여 치료하시고 응답하신 아버지 하나님 크신 권능의 역사가 마음껏 드러나며 손수건으로 자가 치료할 뿐 아니라 손수건으로 우리가 기도해 줄 때에 각색 질병들의 치료받고 응답받으며 문제결받게 하여 주옵소서. 환자 기도를 통하여서 치료받고 응답받게 하여 주옵소서. 또한 꿈으로 역사하여 주시고 말씀을 듣는 중에 치료받는 영혼들을 응답받는 영혼들이 무수히 드러나고 나타나서 아버지 함께 참 구원에 이를 수 있도록 아버지가 바라시고 기뻐하신 일들이 마음껏 있게 하여 주옵소서. 또한 세계 선교를 이뤄나며 이 복음으로 많은 영혼을 구원하는 데 있어서 또한 도울 수 있는 이들로 붙이시며 아버지 영광을 함께 도와갈 수 있도록 함께 하여 주옵소서. 세계 지금도 곳곳에서 이 집회를 이루어 달라 고백합니다. 아버지 우리 주의 종들을 보내달라 고백합니다. 아버지 하나님 이 성결의 복음 이 권능에 가는 곳마다 무수한 영혼들이 만나고 체험하며 참된 신앙 구원으로 이룰 수 있도록 주여 우리의 방문 한 번 한 번이 생명으로 또한 놀라운 파장의 역사들로
많은 영혼들과 교회들과 주의 종들을 깨우며 하나님의 크신 영광을 드러낼 때마다 아버지여 이제 풍성한 열매들이 무수한 영혼을 구원하는 놀라운 역사가 있게 하여 주옵소서. 아버지 성령의 폭발적인 역사가 가는 곳곳마다 드러나고 나타나게 하여 주옵시사. 인생들이 보고 놀라워하게 하시고 진정 하나님은 살아 역사하시는구나 고백하며 구원에 이를 수 있게 하여 주옵소서. 아버지 감사합니다. 단물을 통하여서도 하나님의 크신 영광과 권능이 드러나게 하셨음에 감사합니다. 주여 믿음으로 행하고 바르는 영혼들마다 사용하는 영혼들마다 믿음대로 역사하시며 더 크고 놀랍고 기이한 일들로만 펼쳐 주옵소서. 우리 가운데 얼마나 많은 권능으로 지키시고 보호하셨는지요. 세계 곳곳에 많은 주의 종과 성도들이 이와 같이 체험하여 싸우니 더 큰 믿음으로 함께하시고 특별히 마음내 지역역교의 성도님들마다 영역하는 놀라운 축복으로 함께하시며 영혼이 잘된 같이 범설됨에 강건한 축복으로 함께하여 주옵소서. 세상에 어떠한 아버지 환난과 재앙들 틈타지 엎어지 못하게 하여 주옵시고 아버지 진정 하나님을 믿고 따른 바 되는 영혼이 잘 되어지는 성도들 바로 성결되어지는 성도들 깨어 기도하는 성도들 전국 세율 삶을 침노해 나가는 성도들이 되게 하여 주옵소서. 아버지 그러한 모든 것들마다 항상 성령의 불감으로 온전히 이루시도록 도와주옵시고 당연히 하나님의 그한 말씀들이 아버지 방송을 통하여서 또 아버지 이어 유튜브 또 여러 아버님에게 제일 통하여서 곳곳 처처에 세계 곳곳곳에 들어가게 도와주옵시고 어린아이뿐만 아니라 청장년 아버님 이어 후대들까지 깊숙이 깊숙이 두루두루 편만이 퍼져 들어갈 수 있게 도와주시어서 많은 영혼들을 구원으로 인도할 수 있는 만민의 재단이 되고 당회장님의 사역이 되시도록 우리 아버지 하나님 도와주옵시고 함께 해주시기를 원하옵나이다. 세계 곳곳에서 아버지 하나님이여 또 아버님 TV 방송이 나가고 있습니다. 당회장님의 설교를 듣는 영혼들이 아버지 하나님을 만나고 처음하게 도와주옵시고 그 말씀을 통하여서 영의 깊은 세계를 알아가게 도와주시고 성결의 아버지 맛을 알아갈 수 있도록 도와주시고 함께 해주시기를 원하옵나이다. 놀라운 사랑으로 함께 주시고 인도해 주셔서 오직 아버지 하나님 앞에 영광 돌리게 도와주옵시고 함께 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 Thank you. I pray in the name of Jesus Christ. Amen. 찬송가 382장 부르시겠습니다. Let's sing together hymn number 382. Let us play our part. For then, like Joshua, with salvation shod, understand our promised land is the heart of God. In temptation, grief or care, how sore distressed. Be not anxious nor despair. Let us do our best. For then, like Joshua, with salvation shod, understand our promised land is the heart of God. Pushing on where Christ is gone, fixed upon Him still, join in hope and heart to one, let us do His will. For then, like Joshua, with salvation shod, understand our promised land is the heart of God. Lands unconquered, work undone, dare His people shirk? Fighting ever bravely on, let us do His work. For then, like Joshua, with salvation shod, understand our promised land is the heart of God. Amen. After we sing this song together, we will pray for the construction of the sanctuary. Let's let's sing together Mommy Praise number 199. The Father established it with His love.
The church that knows his heart and carries it out. The church that is filled with his love. With sincere hearts and perfect faith, the fruits of joy overflow. The church that practices the word of God. The church that is so deeply loved by God. The church is loved by God. The Father established it with his love. The church that loans his heart and carries it out. The church that is filled with his love. With sincere hearts and perfect faith, the fruits of joy overflow. The church that practices the word of God. The church that is so deeply loved by God. Let's call out Lord and pray for the relocation of the sanctuary and construction of the sanctuary. 저로부터 시작하여서 모든 주의종님들과 장로님들, 일꾼들, 성도님들에 이르기까지 진정 아버지께서 기뻐 흠양하실 만한 예배요 또한 아버지께서 기뻐하실 만한 우리의 마음으로 변화될 때에 그 성전이 진정 원하시는 성전이 되어지며 우리의 성전의 이전도 아름다운 가나안 성전에 대한 아버지의 뜻들도 대성전에 이루시고자 하시는 것들도 온전히 이루어지미옵나니 주여 우리의 마음이 우리의 모습이 진정 기뻐하시는 성도들로만 이루게 하여 주옵소서. 우리가 교회 나와 신앙생활한다 하여서 아버지의 성도가 되는 것이 아닙니다. 성도는 거룩한 하나님의 뜻대로 살아가는 이들입니다. 바로 우리 모든 성도들이 그리하게 하여 주옵소서. 아버지의 믿음의 편차가 큰 것이 아니라 이제 우리 모두가 아버지 반석 이상의 믿음으로 이룰 것이며 영을 사모하고 온 영을 이뤄나가는 그런 분위기가 더 온전히 이뤄나가게 하여 주옵소서. 그리할 때 아버지께서 우리의 성전의 이전도 성전을 향하신 아버지 뜻들도 마음껏 이루어지미옵나니 다시 한번 우리 안에 성결에 대한 사모함으로 뜨거워지게 하여 주옵소서. 아버지요 우리 성도들 안에 이제는 우리가 아버지 이렇게 대예배 전형예배 주의 성수하는 성도들이라 한다면 기도하게 하여 주옵소서. 성결을 사모하게 하여 주옵소서. 그저 내가 구원받기 위하여 하나님의 저주나 재앙을 받지 않기 위하여서 주의를 지키는 것이 아니라 하나님을 사랑하는 이들이 되게 하여 주옵시고 아버지 하나님께서 원하시고 바라시는 뜻 바로 성결한 성도들이요 하나님의 말씀을 귀히 여기고 그 말씀대로 살아가는 성도들이 되게 하여 주옵소서. 그런 성도들로 우리 모두가 이루어나갈 때에 아버지의 성전의 이전도 아름다운 대성전도 형통하게 이루어지미옵나니 주여 이제 우리 모든 성도들이 믿음의 반성 안에 설 수 있는 이런 믿음이 되게 하여 주옵소서. 믿음이 낮은 자 적은 자란다 할지라도 믿음의 반석에 서기를 사모할 것이며 온전히 믿음의 반석에 선 이들이 평균 이상이 되어지는 것이 이제는 형통하게 더 빠르게 아름답게 이루어나가게 하여 주옵소서. 주려 환영하니 마지막 때에 믿음의 반석에 선다는 것은 대단한 믿음이라 하셨습니다. 그런 성도들이 가득할 때에 아버지께서 우리를 얼마나 기뻐하시겠고 그리할 때에 우리를 통하여서 이루시고자 하시는 세계선교도 아름다운 성전도 넉넉히 이루어지미옵나니 그리하게 하여 주옵소서. 그리고 더 나아가 영의 성도들로 평균을 이룰 때에는 아름다운 대성전을 이루어가는 과정이 될 것이요 온 영으로 많이 많이 이루어나갈 때에는 대성전을 이루어지는 열매를 풀 것입니다. 아버지의 뜻이 그 안에 있고 또 그렇게 우리 가운데 크신 영광으로 드러낼 것이옵나니 이것이 성전에 관한 우리의 향하신 아버지의 뜻입니다. 이루어드리게 하여 주옵소서. 다시 한번 우리 모두가 성결을 사모하게 하시며 진정 성결에 대한 열망으로 뜨거워지게 하여 주옵시며 너나 나나 할 것 없이 믿음은 좋은 이들만 새로운 삶에 가는 것이고 나는 새로운 삶에 갈 수 없다 포기하는 성도들이 아니라 나도 새로운 삶에 꼭 들어가기를 원한다 하게 하여 주옵시고 나도 성결되기를 바란다 할 수 있는 그런
그런 성도들이 되게 하여 주옵소서. 그냥 구원만 받아도 좋고 나는 낙원만 가도 좋다 하는 성도들이 아니게 하여 주옵소서. 아버지여, 이 시간 우리 안에 성령의 불로 성령의 은혜와 능력으로 성결에 대한 사모함으로 뜨거워지게 하시고 그럴 때에 바로 우리 마음의 성전이 이루어지며 그런 성도들 기도하는 성전 이전의 성전 건축이 형통하게 아름답게 이루어지미옵나니 역사하여 주옵소서. 또한 저로부터 시작하여 우리 지회장님들과 장로님들과 건축위원들과 앞서 일하는 모든 일꾼들이 한마음 한뜻 되게 하시고 더 아버지의 기뻐하시는 믿음을 갖게 하여 주옵소서. 출애굽의 세대는 아버지의 모세를 태양하기도 하였고 그 믿음에 이르지 못하니 하나님의 크신 권능을 볼 때는 속어치고 춤추며 기뻐하였다가도 다시 내 유익과 내 편리에 맞지 아니하면 불평하고 원망하였습니다. 그러니 축복의 약속의 땅에 들어갈 수 없었습니다. 모세의 위대한 믿음을 가지고도 크신 권능을 보고도 그 가나안 땅을 침노하지 없었습니다. 하지만 그 연단 끝에 믿음의 이 세대는 아버지 그들의 부모의 세대 때에 불평하고 원망하였고 불순종하였던 악을 행하였던 그 모습을 이제 발판 삼아 순종하는 이들로 아버지 또한 나아가니 그 여호수아를 필두로 가나안 아버지 땅을 침노할 수 있었습니다. 그런데 아버지께서 그들에게는 이제 너희의 믿음대로 그 가나안 지경을 취하라 말씀하셨습니다. 주여, 우리 성도들이 그런 믿음이 되겠고 그런 과정 속에서 아버지 또한 그 아버지 강의 흐름이 빨랐던 요단강을 멈출 수 있었던 것은 바로 이 법궤를 하나님의 여호와의 법궤를 맨 제사장들이 믿음의 행군을 했기 때문입니다. 주여, 우리 주의조님들이 장로님들이 또한 우리 건축위원들이 한마음 한뜻으로 영적인 믿음을 갖게 하여 주옵소서. 평안하고 좋을 때는 누구나 믿음이 있는 것 같습니다. 하지만 어렵고 힘들며 현실에 문제가 있을 때에 진정 그들의 믿음을 볼 수 있습니다. 이제 우리는 변함없으신 하나님, 위대하신 하나님, 죽은 자도 살리신 하나님, 아버지 세상 의학으로 안 되어지는 이와 같은 문제를 해결하신 하나님, 병원에서는 그 직장암이 커서 당장 수술할 수도 없고 이제 이렇게 항암을 한 후에 수술하자 하였지만 아버지 그 장로님이 믿음으로 수련이 또 이렇게 은사집회를 준비하고 회개하고 돌이키니 놀라운 권능으로 이제 치료하여 주심을 간증을 듣지 않던지요. 이런 위대하신 하나님이 내 하나님이요 만민의 하나님이신데 우리가 당하는 어려움과 어떠한 문제 앞에 왜 낙심하며 불평하며 원망하며 충만함을 잃겠는지요. 아버지, 이런 믿음 없었음을 회개하고 돌이키는 앞서간 일꾼들 되게 하시고 이제는 믿음으로 고백하며 아버지를 기쁘시게 함을 하나 되어줘서 아버지 법궤를 메고 그 빠른 강의 흐름 범람하였던 유단강에 발을 내디딜 수 있는 이런 일꾼들이 되게 하여 주옵소서. 그럴 때 아버지께서는 우리가 내 형통함으로 축복하여 주실 것이며 성전의 이전도 아름답게 하실 것이며 가난의 부지도 축복하여 주실 것이며 이제 대성전의 일들도 하나하나 이렇게 이루어지는구나 우리가 느끼고 보고 할 것이며 이 모든 것이 우리에게는 놀라운 상급으로 임할 것이옵나니 다시 한번 우리의 마음과 모습이 새로워진 바 되게 하여 주옵소서. 왜 이루어지지 않지? 왜 안 되어지지 않은 것이 아닙니다. 아버지여, 금은보화 천지만물이 아버지의 것인데 하지 못할 것이 무엇이 있는지요. 주여, 이 하오나 이하늘의 공의도 있고 또 우리의 믿음이 온전히 할 것도 있고 우리의 기도와 간구가 쌓이며 그것이 온전한 공의가 되어질 때 바로 성전의 이전으로 인하여서 오는 놀라운 축복 상상을 초월하는 응답과 은혜와 축복과 부흥과 세계 선교와 아버지의 크신 일들이 드러나는 이런 축복의 성전이 될 것이 없나니 지금의 우리의 기다림도 지금의 우리의 기도도 이 간절함도 더 놀라운 축복을 받아내리는 지앗과 그 물이 되어지고 걸음이 되어지는 이 시간이 없나니 모든 성도들의 그런 믿음이 되게 하여 주옵시며 장로님들이 최조님들이 레족들이 앞서가는 모든 일꾼들이 이제는 법궤를 메었던 제사장들과 같은 순종과 믿음의 행함이 온전하게 이루어져서 한마음 한뜻으로 아버지를 기쁘시게 드릴 수 있게 하여 주옵소서. 앞서가는 일꾼들이 있습니다. 우리 건축위원들이 있습니다. 아버지여, 기억하여 주옵시고 또 실물을 일하는 우리 아버지 이마경 목사님과 아버지 또한 이성의 장로님 등 아버지 앞서가는 모든 일꾼들의 지혜와 제가 청명과 은혜와 능력도 하셔서 아버지의 크신 일들을 또한 성령의 음성님도 주관으로 온전히 받아들일 수 있도록 주님 도와주옵시기를 원하옵나이다. 우리 당회장님의 기도를 보장하시고 아버지 하나님 항상 기뻐하셔서 놀라운 축복 주시기를 원하시는 아버지 하나님 아름답게 성전을 이루어서 영광 누리게 도와주옵시고 만민을 통하여 영광받아 주옵소서. 감사를 드리옵고 우리 주 예수 I pray in the name of Jesus Christ. Amen. Let's pray for our God-given duties.
우리에게 주신 귀한 사명들 생명단 사랑으로 잘 감당하게 도와주옵소서. 귀한 제단을 만나 우리가 아버지님 복된 길을 또 믿음으로 가나이다. 우리의 죄동이라면은 얼마나 영광스러운 길이요, 아버지님이여 이 길이 생명의 길이요, 많은 영혼을 살리며 세루살렘에 가는 지름길입니다. 이 길을 감당하며 써서 오직 기쁨과 감사함으로 잘 감당하게 도와주옵시고, 목자님께도 영혼들을 어찌 사랑하셨는지, 당회장님께서 어찌 영혼들을 사랑하시어 그 영혼들 한 영혼 한 영혼을 책임주시고 이끌어 가심을 아버지 우리 마음에 새기며, 아버님 귀한 아버님 영혼들을 자물지 사랑 안에서 아름다운 천국으로 떠나버리님이여 당회장님께로 잘 이끌어 갈 수 있는 귀한 아버님이여 죄동들이 되게 도와주옵시기를 원합니다. 우리 장로님들도 아버지님 내가 잘해서 내가 아버지님이여 참말로 열심히 해서 아버님이 이렇게 장로가 되었다 생각하지 아니하게 도와주시고, 하나님 나라를 위해서 이 마지막 때에 아버님이 귀한 재단에서 할 만한 재단에서 당회장님을 도와 큰 일들을 이루어가며, 아버님이여 교회에 아버님 중차대한 일들을 감당하기 위해 세워주신 귀한 직분임을 아버님이여 생각하며 충명다여서 충성하여 귀한 사명들을 감당해 나갈 수 있는 우리 장로님들에게 도와주옵시기를 원합니다. 우리 레이지파들 한 분 한 분이 얼마나 뜨거운 마음으로 사랑의 마음으로 아버님 레이지파가 되기 위해서 사모하였나이까, 아버님 그 뜨거움과 그 사랑을 잊지 않게 도와주옵시고, 혹시라도 첫사랑을 잃어버리면 이가 있습니까? 첫사랑을 회복하여 아버지께서 원하시는 아버님 충성을 이루어갈 수 있도록 도와주시고 함께 주옵소서. 지역장, 도장, 구역장, 기관장, 그리고 아버님이여 선교회 모든 일꾼들, 연합회장 또 선교회장, 아버지 조장 또 기관장 등 모든 일꾼들에게 지원 능력을 더하여 주시기를 원합니다. 아동, 학생, 청년, 가난, 빚소금, 그리고 기도됨을 봉사대 등 아버지 나라를 위해서 충성함의 믿음을 행하는 모든 이들을 아버지께서 기뻐하시고 하늘문을 열어서 주신 귀한 사명들을 잘 감당하여 아버지 하나님 앞에 잘했다 칭찬받게 도와주시기를 원하옵나이다. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 사랑하는 원장님과 다니엘 차라리 위해서 기도하겠습니다. Let's pray for our beloved Mr. Bungumni and for Daniel prayer meeting. 통하여서 이 다니엘 차라가 날마다 진행되게 하시고, 이 다니엘 차를 통하여서 저희들이 성전에 직접 나와서 기도할 때도 있지만은 때로는 아버지 가정에서 아버지 주시는 방송을 통하여서 함께 기도할 때도, 유튜브를 통하여 기도할 때도 얼마나 감동함 속에도 기도를 하며 아버지 하나님의 사랑과 은혜를 체험하며 또 각종 문제를 해결받고 또 아버지 은사집회를 준비하면서는 이 다니엘 차라를 드리며 얼마나 많은 축복과 치료와 응답을 받나이까, 이 축복의 시간을 이끌어가기 위하여서 오직 헌신하신 사랑하는 원장님 신을 신을 강건함으로 붙들어 주시고 마음껏 하나님의 섭리와 뜻들을 아름답게 이루어드리게 도와주옵소서. 만민이 있기까지, 오늘 일에 만민이 있기까지 오직 기도로 헌신하셨기 까닭에 이 놀라운 축복 가운데 권능의 재단으로 마음껏 아버님이여 당회장님의 권능이 전세계에 선포되나이다. 더 아버님 크게 더 온전하게 귀한 사명을 감당하실 수 있는 원장님이 되시도록 도와주시고 함께 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. Let's pray for worship services. 각종 예배 성령의 충만 기도와 주옵소서. 우리가 예배를 드림에 있어서 예배를 받으시는 분은 아버지 하나님이십니다. 하나님 앞에 마음과 정성과 뜻을 다하여 신령과 진정의 예배를 드릴 수 있도록 도와주시옵소서. 대회 또 저녁 예배 말씀을 증거하시기 위해서 사랑하는 당회장님 온 마음을 다하여 귀한 말씀을 증거하시고, 아버지는 그 말씀으로 우리의 영혼들이 변화될 뿐만 아니라 각종 문제를 해결받고 마음의 변화 또한도 신속히 이루어가게 하심에 감사를 드립니다. 이 귀한 말씀들 한 말씀도 놓치지 않으려고 우리의 삶 가운데 적용하여 아름다운 성결의 열매들로 맺혀 나갈 수 있도록 도와주시고 함께하여 주옵소서. 금요철아 또 수요예배 아버지님이여 구역예배를 비롯하여 또 화요 찬양예배가 있습니다. 아버지 하나님 곧 각종예배 또 랜선 기도회가 있습니다. 축복하여 주옵시고 아버지 하나님 마음껏 하나님께 영광을 주시는 각종예배가 될 수 있도록 도와주시고 함께해 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 아멘. 복음화를 위해서 기도하겠습니다. 사랑의 아버지 하나님 감사를 드립니다. 만민의 재단에서 저희들이 신앙생활하며 아버지님이여 나만
아니면 내 가족만 아버님 구원받아서 천국 가야 되겠고 세루살렘에 가야 되겠는지요? 아버님 가족도 가고 또 일가 친지도 가며 주변과 이웃들도 가야 되겠나이다. 우리 성도님들이 뜨겁게 일어나 전도하게 도와주시고 전달 제 선한 영혼 그리고 아버님이여 천국을 사모하는 영혼들 그리고 아버님이여 또 진리에 대해서 갈급해하는 그런 영혼들 많이 많이 만나게 도와주시고 전도하여 그 영혼들을 구원할 수 있도록 은혜를 베풀어 주옵시고 가정의 복음화도 온전히 이루어서 온 가족이 한마음 한뜻 되어서 아름다운 천국 세루살렘 향해 달려갈 수 있도록 축복해 주옵소서. 감사를 드리옵고 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 찬송가 470장 부르시겠습니다. Let's sing together hymn number 470. When peace like a river attendeth my way, when sorrows like sea billows roll, wherever my lot thou hast taught me to say, it is well with my soul. It is well with my soul. It is well with my soul. And Lord, haste the day when the faith shall be sight. The clouds be rolled back as a scroll. The trump shall resound and the Lord shall descend. Even so, it is well with my soul. It is well with my soul. It is well with my soul. Amen. Let's offer the closing prayer and let's offer, give offerings and we will receive the senior pastor's prayer and then 다니엘 차례로 아버지 앞에 드리게 하심에 감사를 드립니다. 우리가 드린 이 감사와 마음의 향의 기도를 기뻐 받으시고 아름다운 응답과 축복으로 함께 주옵소서. 이 시간도 귀한 감사함을 드린 손길들이 있습니다. 아버지 앞에 믿음으로 행하여 드린 손길들마다 행한 대로 심은 대로 30배, 60배, 100배 이상으로 갚아 주옵소서. 쓰이는 곳에도 500년 기적으로 역사해 주셔서 하나님의 나라와 의가 창대하게 이루어지도록 도와주시옵소서. 아버지 하나님 감사합니다. 홀로 영광 받아 주옵소서. 우리 주 예수 그리스도 이름으로 기도하옵나이다. 아멘. 할렐루야. Hallelujah. Our Almighty Father, God of love, thank you for protecting us and being with us today. Please lay your hands on all mommy members and GCN viewers who are receiving this prayer and work in ways that transcend time and space. If they've spoken or acted in ways not proper in your eyes today, please help them repent and cleanse them with the Lord's precious blood. Thank you for allowing us to pray with the fullness of the Spirit. Please answer all our prayers and petitions. Answer us quickly. Make all things go well with them as their souls prosper. Bless them whether they come in or go out. Bless them to
land with instead of borrowing and become the head. Please let them experience the blessing of making the impossible possible and the possible easy. I ask you to scorch their sick and painful parts by the Father, the Holy Spirit, and heal them. In the name of Jesus Christ, I command the enemy devil and Satan, all diseases, germs, and infirmities go away. May they be healed of all incurable terminal diseases and epidemics, including all kinds of cancer, AIDS, leukemia, cerebral apoplexy, heart disease, pulmonary disease, stomach disease, women's disease, high low blood pressures, diabetes, dermatitis, burns, all kinds of inflammations, after effects of accidents, cold, flu, and fever, thyroid diseases. May they be perfectly healed of polio, stroke, arthritis, and herniated discs. All kinds of pains, including backache, headache, and nausea, disappear. All kinds of mental diseases, such as epilepsy, autism, depression, panic disorder, neurosis, and dementia, go away. All darkness be driven away from their hearts, and joy and peace come upon them. Father God, please heal them of whatever infirmity they may have. All kinds of paralysis go away and the cripple begin to walk and leap. May they recover eyesight and see better. May the hearing impaired recover hearing. The blind begin to see, the deaf to hear, and the mute to speak. Please bless the infertile couples with a child, heal them of fractures, bring the dead back to life, and revive their dead nursing cells. Even while they sleep tonight, please work for them, heal them, and let them make a complete recovery. May you give them faith by which they can believe from the heart and drive away all their negative thoughts and doubts and tests and tribulations. Please help them evangelize their families as well. Please give them strength to cry out in prayer and empower them to cast off sins and become sanctified. Let them have good rest tonight. I ask you to protect their families, workplaces, and businesses with the fiery walls of the Holy Spirit, heavenly hosts and angels, and the Lord's blazing eyes. Let them welcome the new morning with the joy and the fullness of the Spirit. Please be blessed them to glorify you with the more joyful and happier testimonies tomorrow. Father God, thank you. May you be glorified alone. In the name of our Lord Jesus Christ, I pray. Amen. Our Father who is in heaven, hallowed be your name. Your kingdom come, your will be done, on earth as it is in heaven. Give us this day our daily bread, and forgive us our debts, as you also have forgiven our debtors. And do not lead us into temptation, but deliver us from evil. For yours is the kingdom and the power and the glory forever. Amen. Amen.